أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أنزلناه في ليلة القدر. وما أدراك ما ليلة القدر. ليلة القدر خير من ألف شهر. تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. سلام هي حتى مطلع الفجر. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. އާދެ، މަތިވެރީގެ ލޮބުވެތި ރައްޔިތުންނަށް މަތިވެރީ ކައުންސިލްގެ ފަރާތުން ދެމުން ގެންދާ މި ޚާއްޞަ ދަރުސްތަކުގަ މިރޭ މަތިވެރިއަށް ވަޑައިގެން މި ދަރުސްގަ ބައިވެރިވެ ވަޑައިގެން އަޅުގަނޑުމެންނަށް ދަރުސް ދެއްވަން މި ހުންނެވީ މިހާރު ދިވެހިރާއްޖޭގަ ހަމަ މި ކަމުގެ އެންމެ އަލިގަދަ ތަރިކަމުގަ ދެންނެވުމަކީ ކުށަކަށް ނުވާނެ. އެހެންކަމުން އަޅުގަނޑު ފުރަތަމަވެސް އެންމެ އަވަސް ދަންނާނީ އަޅުގަނޑުމެންނަށް މިރޭގެ ދަރުސް ދެއްވުމަށް ވަޑައިގެން މި އިންނެވި އައްޝައިޚް ޑޮކްޓަރ ޢަބްދުއްސައްތާރު ޢަބްދުއްރަޙްމާނަށް ޝުކުރާ މަރުޙަބާ ދެންނެވުމަށް. އަޅުގަނޑުމެން މަތިވެރި ކައުންސިލްގެ ފަރާތުން މި ކަހަލަ ޕްރޮގްރާމްތައް ހިންގަމުން ގެންދަން އާއްމުކޮށް ތިން މަހު އެއްމަހު ވަރަށް ބޮޑެތި ދަރުސް. އޭގެ ތެރޭގަ މި ރަމަޟާން މަސް ފެށުމަށްޓަކާ ވެސް ރަމަޟާން މަހު މަރުޙަބާ ކިޔުމަށްޓަކާ ދަރުހެއް ބޭއްވިގެން ދިޔަ. ހަމަ އަޅުގަނޑުމެން ހީވެސް ނުކުރާ ފަދަ ބޮޑު ތަރުހީބެއް މަތިވެރީ ލޮބުވެތި ރައްޔިތުންގެ ފަރާތުން މިކަމަށް ލިބިގެންދޭ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ހެޔޮ ބަސް އަހާ ހެޔޮ ބަސް ގަބޫލުކުރަމުން އަންނަ މަތިވެރީގެ ލޮބުވެތި ރައްޔިތުންނަށް މި ފުރުސަތުގަ ވަރަށް އުފަލާއެކީ ޝުކުރު ދަންނަވާ. އަދި އަޅުގަނޑުމެން މަތިވެރީގެ ލޮބުވެތި ރައްޔިތުންނަކީ ދީނީ ގޮތުން ހެޔޮ ބަސް އަހާ ހެޔޮ ބަސް ގަބޫލުކުރާ ބަޔަކު ކަމުގަ ލައްވާށި. އާދެ، މަތިވެރީގެ ލޮބުވެތި ރައްޔިތުންނަށް މަތިވެރީ ކައުންސިލްގެ ފަރާތުން ތަކުރާރުކޮށް މިކަހަލަ ދަރުސްތަކެއް ބާއްވަމުން ގެންދަނީ ހަމައެކަނި ނަމެއްގައެއް ނޫން. އަޅުގަނޑުމެންގެ މުޖުތަމަޢު އިޞްލާޙު ކުރުމަށް ބޭނުންވާ އެކިއެކި ފަންނުގަ، އެކިއެކި ފަންނުވެރިން ގެނެސްގެން އެކިއެކި ގޮތްގޮތަށް މި ދަރުސް އަޅުގަނޑު ބާއްވަމުން ގެންދަނީ. މި ފަހަރުގެ މި ދަރުސް މިސްކިތްތަކުގަ އަދި އާއްމު ސްކޫލް ކުދިންނާ ބެލެނިވެރިންނަށް ވެސް ހާއްސަ ކުރެވިގެން ހިނގައްޖެ. އަޅުގަނޑު މަތިވެރީގެ ލޮބުވެތި ރައްޔިތުންނަށް އިލްތިމާސްކޮށް ދަންނަވާލަން ބޭނުންވަނީ މަތިވެރީ ކައުންސިލްގެ ފަރާތުން މިގޮތަށް މި ދެއްވާ ދަރުސްތައް މިއީ އަޅުގަނޑުމެން ހަމައެކަނި މިރެއަށް ދޭ ފިލާވަޅެއް ނޫނޭ. އަޅުގަނޑުމެންގެ މުޅި އުމުރަށްވެސް މިހެން ދެއްވާ ހެޔޮ ބަސްތައް މި ދަރުސްތަކުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފުމަކީ އަސްލު މީގެ ބޭނުމަކީ. ވީމާ މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ މެދުދިހައެއް ފެށިގެންދާއިރުގަ އަޅުގަނޑުމެންނަށް މިފަދަ ބޭފުޅަކު ހެޔޮ ބަހެއް ދަންނަވާލަން ލިބުމަކީ އަޅުގަނޑުމެން އެފަރާތަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން ޖެހޭ ކަމެއް. އެހެންވީމަ އަދިވެސް އެއްފަހަރު ޝޭޚް ޑޮކްޓަރަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު މި ފިޔަވަޅު މަތިން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝޭޚް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وأصحابه أجمعين. އަޅުގަނޑަށް ފުރުސަތު ދެއްވީތީވެ ކައުންސިލަށް އަދި މިކަމަށް އެހީތެރި ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ދެން އެއާއެކު އަޅުގަނޑުގެ ވާހަކައި ކުރިއަށްދަން. މައުޟޫ މިއޮތީ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މައުޟޫ. މައުޟޫއާގެ ކުރިއަށް ދިޔުމުގެ ކުރިން ކުޑަ އެއްޗެއް އަޅުގަނޑު ދަންނަވާލާނަން. އެއީ، އަޅުގަނޑުމެންނަށް މާތް ﷲ ދެއްވި އެންމެ ބޮޑު ނިޢުމަތަކީ އިސްލާމް ކަމުގެ ނިޢުމަތު. އެއީ، މާތް ﷲ އަޅުގަނޑުމެންނަށް އިސްލާމް ކަމުގެ ނިޢުމަތް ދެއްވަން ވެގެން މުޅި މިހިސާބުގަނޑުން މާތް ﷲ ހޮއްވެވީ އަޅުގަނޑުމެން. އެ ދިވެހީންނަށް ހިދާޔަތް ދެއްވިއިރު މިތާ ކައިރީގެ ވަށައިގެން ހުރިހާ އެންމެންނަށް ތިބި ޣައިރު މުސްލިމުން ތިބި. އެމީހުންނަކަށް ނޫން ހިދާޔަތް ދެއްވީކީ. އެމަ އާދަޔާ ޚިލާފު ބޮޑު ނިޢުމަތެއް މާތް ﷲ މިވަނީ އަޅުގަނޑުމެންނަށް ދެއްވާފަ. އެހެންވީމަ، އެންމެ ފުރަތަމަ ކަމަކީ މި ދީނުގެ ނިޢުމަތަށް ޝުކުރުވެރިވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ޝުކުރު އަދާ ކުރާ ގޮތް އެނގޭ ހެއްޔޭ އަޅުގަނޑުމެންނަށް؟ ﷲ ތަޢާލާ ޤުރުއާނުގަ އަންގަވަނީ، ذُرِّيَّةَ مَنْ حَمَلْنَا مَعَ نُوحٍ. އޭ ނޫޙުގެފާނާ އެކު ކަނޑަށް ޣަރަޤުވުމުން ސަލާމަތްކުރި މީހުންގެ ދަރީންނޭ ޝުކުރު އަދާކުރާށޭ. إِنَّهُ كَانَ عَبْدًا شَكُورًا. ނޫޙުގެފާނަކީ ވަރަށް ގިނަގިނައިން ޝުކުރު އަދާކުރައްވާ ބޭކަލެކޭ. އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ އަންގަވަނީ، وَلَقَدْ أَرْسَلْنَا مُوسَىٰ بِآيَاتِنَا. ތިމަން ﷲ ތަޢާލާ މޫސާގެފާނު ފޮނުއްވެވީމޭ، ތިމަން ﷲ ތަޢާލާގެ މުޢުޖިޒާތްތަކާއެކު، ނޫނީ އާޔަތްތަކާއެކު، އަދި އެންގެވީމޭ، أَنْ أَخْرِجْ قَوْمَكَ مِنَ الظُّلُمَاتِ إِلَى النُّورِ. މޫސާގެފާނޭ ކަލޭގެފާނު ގައުމުގެ މީސްތަކުން އަނދިރިކަމުން އަލިކަމުގެ ތެރެއަށް ނެރުއްވާށޭ. وَذَكِّرْهُمْ بِأَيَّامِ اللَّهِ. އަދި މާތް ﷲ ގެ ނިޢުމަތްތަކުން އެމީހުންނަށް ހަނދާންކޮށްދޭށޭ، ދެއްވާށޭ. إِنَّ فِي ذَٰلِكَ لَآيَاتٍ لِكُلِّ صَبَّارٍ شَكُورٍ. މިކަމުގަ ވަނީ ދަލީލުތަކެއް ގިނަގިނައިން ކެތްތެރިވާ، ގިނަގިނައިން ޝުކުރު އަދާކުރާ ބަޔަކަށް. މި އާޔަތުގަ ދެކަމެއް ފާހަގަކުރައްވާފައިވަނީ ކެތްތެރިވުން، ޝުކުރު އަދާކުރުން. އެއީ އިންސާނުންނަށް އެމީހުންގެ ހަޔާތުގަ އަންނާނީ ދެ ހާލަތެއް. އެއް ހާލަތަކީ ހިތްދަތިކަމުގެ ހާލަތް، އެ ހާލަތުގަ ޖެހެނީ ކެތްތެރިވާން. އަނެއް ހާލަތަކީ ނިޢުމަތްތަކުގެ ހާލަތް، އެ ހާލަތުގަ ޝުކުރު އަދާކުރަން ޖެހެނީ. އެ ހެޔޮ ޢަމަލުތައް ކުރެވޭނީ ކެތްތެރިވެގެން. ﷲ ތަޢާލާ އެހެން އާޔަތެއްގަ އަންގަވަނީ، وَقَالَ الَّذِينَ أُوتُوا الْعِلْمَ وَيْلَكُمْ ثَوَابُ اللَّهِ. ޢިލްމުވެރިން ވިދާޅުވިއޭ ގައުމުގެ މީހުންނަށް، އެއީ ޤާރޫނަށް މާތް ﷲ ވަރަށް ބައިވަރު މުދާތައް ދެއްވި. އެ މުދާތައް ފެނިފާ ކޮންމެ މީހަކުވެސް މި ބުނަނީ، يَا لَيْتَ لَنَا مِثْلَ مَا أُوتِيَ قَارُونُ. އަޅެ ޤާރޫނަށް ދެއްވި ފަދަ ނިޢުމަތްތައް ތިމަންމެންނަސް ދެއްވާނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ ޢިލްމުވެރިން ނަސޭހަތް ދެމުން ވިދާޅުވަނީ، وَيْلَكُمْ ثَوَابُ اللَّهِ خَيْرٌ لِمَنْ آمَنَ وَعَمِلَ صَالِحًا. އީމާންވެ ހެޔޮ ޢަމަލު ކުރާ ބަޔަކަށް ސަވާބެއް ނޫން ހެއްޔޭ ބޭނުންވަނީ؟ وَلَا يُلَقَّاهَا إِلَّا الصَّابِرُونَ. ހެޔޮ ޢަމަލު ކުރެވޭނީ ކެތްތެރިންނަށޭ. އެމަ ކެތްތެރިވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެއްދުވަހަކު މީހަކު މިސްކިތުގަ މި ދުޢާ ކުރަނީ، اللَّهُمَّ اجْعَلْنِي مِنَ الْقَلِيلِ، މިއަޅާގެ ރަސްކަލާކޮ މިއަޅާ މަދު މީހުންގެ ތެރެއިން ލައްވާނދޭ. އޭނަ ދުޢާކޮށް ނިމުނީ ޢުމަރުގެފާނު ވިދާޅުވަނީ ކޮން ވައްތަރެއްގެ ދުޢާއެއް ހެއްޔޭ ތި ކުރެއްވީ؟ އޭނަ ދަންނަވަނީ ކަލޭގެފާނު އެނގިވަޑައި ނުގަންނަވާހޭ، ﷲ ތަޢާލާ ޤުރުއާނުގަ އަންގަވައެއް ނޫން ހެއްޔޭ؟ وَقَلِيلٌ مِنْ عِبَادِيَ الشَّكُورُ، ތިމަން ﷲ ތަޢާލާ އަޅުތަކުންގެ ތެރެއިން ޝުކުރު އަދާކުރާ މީހުން މަދޭ. އެމީހުންގެ ތެރެއިން ލައްވާތޯއޭ ތިމަން މި ދުޢާ ދަންނަވަނީ. އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ އަންގަވަނީ، قَلِيلًا مَا تَشْكُرُونَ، ތިޔަބައިމީހުން ޝުކުރު އަދާކުރާލެއްވެސް މަދޭ. ޝުކުރު ކުރާ މީހުންވެސް މަދު، ޝުކުރު އަދާ ކުރާލެއްވެސް މަދު، ނިޢުމަތްތައް ބައިވަރު. އެއްފަހަރަކު މި ދެން ތަފްސީރު ފޮތްފޮތުގަ ލިޔެފައި ދެން ކިހާ ޞައްޙަ ކަމެއް ނޭނގެ. އެންމެސް ޢިބްރަތްތެރި ވާހަކައެއް. ދާއޫދުގެފާނުގެ އުސޫލަކީ ދާއޫދުގެފާނުގެ ނޭނގޭ ނުދަންނަ މީހުން އުޅޭ ހިސާބަށް ނުކުމެވަޑައިގެން ސުވާލު ކުރައްވަނީ ދާއޫދަކީ ކޮންކަހަލަ ބޭކަލެއް ހެއްޔޭ؟ ދެން ރަސޫލު ބޭކަލެއް ކޮންމެ މީހަކުވެސް މި ދަންނަވަނީ ވަރަށް ރަނގަޅޭ. ދެން އެއްދުވަހަކު މި ފޮނުވީ މަލާއިކަތަކު. އެ މަލާއިކަތާ ދަންނަވަނީ ދާއޫދުގެފާނު ވަރަށް ރަނގަޅޭ. އެހެންނަމަވެސް އެއް މައްސަލައެއް އެބައޮތޭ. ވިދާޅުވީ ކޮން މައްސަލައެއް ހެއްޔޭ؟ ދަންނަވަނީ ދާއޫދުގެފާނު ފަރިއްކުޅުއްވަނީ ބައިތުލްމާލުންނޭ. ދާއޫދުގެފާނުގެ އެއްޗެއް ނޫނެއް ނޫން ހެއްޔޭ؟ ވިދާޅުވީ ތީ ރަނގަޅު ވާހަކައެއް. މިއަޅާގެ ރަސްކަލާކޮ މިއަޅާ މަސައްކަތެއް ދަސްކޮށްދެއްވާނދޭ. އެހެންވީމަ ﷲ ތަޢާލާ އަންގަވަނީ وعلمنا صنعة لبوس لكم. ތިމަން ﷲ ތަޢާލާ ދާއޫދުގެފާނަށް ދަގަނޑު ދަހަނާ ހައްދަވަން ދަސްކޮށްދެއްވީމޭ. لتحصنكم من بأسكم، އެއީ ތިޔަބައިމީހުންގެ ހަނގުރާމަތަކުގަ ހަށިރައްކާތެރިކަށޭ. فهل أنتم شاكرون، ތިޔަބައިމީހުން ޝުކުރުވެރިވާނަން ހެއްޔޭ؟ ޝުކުރު އަދާކުރުން އެންމެ މުހިއްމު. އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ އަންގަވަނީ، أن اشكر لي ولوالديك. ތިމަން ﷲ ތަޢާލާއަށް ޝުކުރު އަދާކުރާށޭ، ތިމާގެ މައިންބަފައިންނަށް ވެސް ޝުކުރު އަދާކުރާށޭ. ސުވާލަކީ، މާތް ﷲ އަށް ޝުކުރު އަދާކުރަނީ ކިހިނެއް ހެއްޔޭ؟ އެތައް ގޮތެއް އެބަހުރި. އޭގެ ތެރެއިން އެންމެ މުހިއްމު އެއްކަމަކީ ޢިލްމުވެރިން ވިދާޅުވަނީ ފަރުޟު ފަސް ނަމާދު ބަރާބަރަށް ކުރާށޭ. ދެވަނަ ގޮތަކީ ގިނަ ގިނައިން އަލްޙަމްދުލިއްލާހި ކިޔާށޭ. ﷲ ތަޢާލާ ޤުރުއާނުގަ އަންގަވަނީ ނޫޙުގެފާނަށް މުޚާޠަބު، وقل الحمد لله الذي نجانا من القوم الظالمين. ނޫޙުގެފާނަށް ވިދާޅުވާށޭ އަނިޔާވެރިންގެ ކިބައިން ސަލާމަތްކޮށްދެއްވި މާތް ﷲ އަށް ޙަމްދު ހުއްޓޭ. އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ އަންގަވަނީ އިބްރާހީމްގެފާނުގެ ވާހަކަ ބަޔާން ކުރައްވަމުން، الحمد لله الذي وهب لي على الكبر إسماعيل وإسحاق. ތިމަން ކަލޭގެފާނު މުސްކުޅިފުޅުވެ ހިނދު އިސްމާޢީލްގެފާނާ އިސްޙާޤްގެފާނު ދެއްވި މާތް ﷲ އަށް ޙަމްދު ހުއްޓޭ. އެހެންވީމަ ގިނަ ގިނައިން އަލްޙަމްދުލިއްލާހި، އަލްޙަމްދުލިއްލާހި ވިދާޅުވާށޭ. މީ ﷲ ތަޢާލާ ޝުކުރު އަދާކުރާ އެންމެ މުހިންމު އެއް ކަލިމައަކީ. ދެން ﷲ ތަޢާލާ ވަނީ، أن اشكر لي ولوالديك، ތިބާގެ މައިންބަފައިންނަށް ޝުކުރު އަދާކުރާށޭ. މައިންބަފައިން ވަރުގެ ބަޔަކު ނޫޅޭނެ. އެއީ، އިންސާނުންނަށް އެއްވެސް އިންސާނަކު ނޭދޭނެ އަނެކަކު ތިމާވަރު ކުރިއަރައިގެން ދާކަށެއް. މައިންބަފައިން އެދޭނެ ދަރިން އެމީހުންނަށް ކުރިއަރައިގެން ދާން. އެހެން އެއްވެސް އިންސާނަކު ނޭދޭނެ އަނެކަކު ކުރިއަރައިގެން ދާކަށެއް. އެވަރުގެ ބައެއް މައިންބަފައިންނަކީ. އާދަމްގެފާނަށް އަހުދު ކަށަވަރު ހިއްޕެވި ދުވަހު އާދަމްގެފާނުގެ ދަރިންތައް މާތް ﷲ ދައްކަވާލެއްވި. ދައްކަވާލެއްވި ތިބި ބަލި މީހުންނާ، ވަރުގަދަ މީހުންނާ، ތަންތަން ހަލާކުވެފަ ތިބި މީހުންނާ ތަފާތު ހާލަތްތަކުގަ ދަރިން ތިބި. އާދަމްގެފާނު ދަންނަވަނީ މިއަޅާގެ ވެދަސްކަލާކޯއޭ، ދަރިންގެ މެދުގަ ހަމަހަމަކޮށްދެއްވައިފިނަމަ ކިހާ ރަނގަޅުވާނެ ހެއްޔޭ؟ ﷲ ތަޢާލާ އަންގަވަނީ އެއީ ތިމަން ﷲ ތަޢާލާ ޤިޔާމަތްދުވަހު އޭގެ ބަދަލު އެ ނިކަމެތިންނަށް ދެއްވުމަށްޓަކައި. މައިންބަފައިން އަބަދުވެސް ބޭނުންވާނީ ދަރިން އެމީހުންނަށްވުރެ ކުރިއަރައިގެން ދާން. އެހެންވެގެން ނޫޙުގެފާނަށް ﷲ ތަޢާލާ ޤުރުއާނުގަ އަންގަވަނީ ނޫޙުގެފާނޭ ދެން އިތުރަށް މިހާރު އީމާންވެގެން ތިބި މީހުން ފިޔަވާ އިތުރު މީހަކު އީމާނެއް ނުވާނެ. އެހެންވީމަ އެމީހުންނާ ބެހޭ ގޮތުން ކަލޭގެފާނު ސުވާލު ނުކުރައްވާށޭ. އޭރު އަދި ދަރިކަލުންނެއް އީމާނެއް ނުވޭ. އެހެންވީމަ ﷲ ތަޢާލާ އަންގަވައިފި ނޫޙުގެފާނަށް ނަވަށް އަރާށޭ، އަރާވަޑައިގަންނަވާށޭ، ކަލޭގެފާނަށް އީމާންވެގެން ތިބި މީހުން. ދަރިފުޅު ހުރި ބޭރުގަ ވިދާޅުވަނީ، يا بني اركب معنا، ދަރިފުޅާއޭ ތިމަންމެންނާ އެއްކޮށް ނަވަށް އަރާށޭ، ولا تكن مع الكافرين، ކާފިރުންނާ އެއްކޮށް ނުވާށޭ. ދަރިކަލުން ދަންނަވަނީ ބައްޕާއޭ. قال سآوي إلى جبل يعصمني من الماء. ތިމަންނަ ފަރުބަދަ މައްޗަށް، ފަރުބަދަޔަކަށް އަރާ މި ކަނޑަށް ޣަރަޤުވުމުން ސަލާމަތްވާނަމޭ. ނޫޙުގެފާނު ވިދާޅުވި ދަރިފުޅާއޭ، قال لا عاصم اليوم من أمر الله إلا من رحم. މިއަދު މާތް ﷲ އެމީހަކަށް ރަޙުމް ކުރެއްވި މީހަކު ފިޔަވާ އެއްވެސް މީހަކު ސަލާމަތެއް ނުވާނެ. ﷲ ތަޢާލާ وحال بينهما الموج. ބައްޕާފުޅާ ދަރިކަލުންނާ ދެމެދު ވާހަކަ ދައްކަ ދައްކާ ތިއްބާ ނެގި ރާޅެކޭ، فكان من المغرقين. ނޫޙުގެފާނު ކުރިފުޅު މަތީގަ ދަރިކަލުން ކަނޑަށް ޣަރަޤުވެގެން. ހިތްދަތިވި ދުޢާ ދަންނަވަނީ މިއަޅާގެ ރަސްކަލާކޯއޭ، إن ابني من أهلي. ތިމަން ކަލޭގެފާނުގެ ދަރިކަލުން ވަނީ ތިމަން ކަލޭގެފާނުގެ ގޭގެ އަހުލުވެރިންގެ ތެރެއިންނޭ. وإن وعدك الحق، އިބަރަސްކަލާނގެ ވަޢުދުފުޅަކީ ޙައްޤު އެއްޗެކޭ. وأنت أحكم الحاكمين، އެންމެ މޮޅަށް ޙުކުމް ކުރައްވާ ރަސްކަލާނގެއަކީ އިބަރަސްކަލާނގެ. މިއަޅާގެ ދަރިކަލުން ހިކެއްޖެ. ﷲ ތަޢާލާ ވަރަށް ހަރުކަށި ބަސްފުޅު ވަޙީ ކުރެއްވި، قال يا نوح إنه ليس من أهلك. ނޫޙުގެފާނޭ އެ ދަރިކަލުންނަކީ ކަލޭގެފާނުގެ ގޭގެ އަހުލުވެރިންގެ ތެރެއިން ވާ ކުއްޖެއް ނޫނޭ، إنه عمل غير صالح، ޢަމަލުތައް ރަނގަޅެއް ނޫނޭ. فلا تسألن ما ليس لك به علم، ކަލޭގެފާނު އެކަމަކާ ބެހޭގޮތުން އެނގިވަޑައި ނުގަންނަވާ ކަންތައްތަކާ ބެހޭގޮތުން ތިމަން ﷲ ތަޢާލާ ސުވާލު ނުކުރައްވާށޭ. ނުދަންނަވާށޭ. إني أعظك أن تكون من الجاهلين، ޖާހިލުންގެ ތެރެއިން ވަޑައި ނުގަތުމަށް ތިމަން ﷲ ތަޢާލާ ކަލޭގެފާނަށް ނަޞޭޙަތްތެރި ވޮޑިގަންނަވަމޭ. ވަރަށް ހަރުކަށި ބަސްފުޅެއް ހަމައެކަނި ދަރިފުޅަށްޓަކާ. ދަރިފުޅަކީ ރަނގަޅު ދަރިއެއް ވެސް ނޫން. ދަރިފުޅު ނުބަޔަސް ރަނގަޅަސް ދަރިން ދެކެ ލޯބިވާނެ މައިންބަފައިން. ދަރިން އެކަން ވިސްނަން ހެއްޔޭ ސުވާލަކީ؟ ﷲ ތަޢާލާ ޤުރުއާނުގަ ޔޫސުފްގެފާނުގެ ވާހަކަ ބަޔާން ކުރައްވަމުން، ޔޫސުފްގެފާނު ދަންނަވަނީ ބައްޕާއޭ، إني رأيت أحد عشر كوكبا، ތިމަންކަލޭގެފާނު ފެނިވަޑައިގެންފި 11 ތަރި، والشمس والقمر، އިރާ ހަނދު، رأيتهم لي ساجدين، އެ ތަކެތި ތިމަންކަލޭގެފާނަށް ސަޖިދަ ކުރަނީ. قال يا بني، ދަރިފުޅާއޭ، ތި ހުވަފެނުގެ ވާހަކަ ނުދައްކާށޭ، فيكيدوا لك كيدا. قال يا بني لا تقصص رؤياك على إخوتك، އަޚުންގެ ކައިރީގަ ތި ވާހަކަ ނުދައްކާށޭ، އެމީހުން ލަނޑުދޭނެ ދަރިފުޅަށް. ބައްޕަ ވިދާޅުވަނީ ދަރިފުޅަށް އަޚުން ލަނޑުދޭނެ. އެމަ އަޅުގަނޑުމެން ވިސްނާލަން ހެއްޔޭ މައިންބަފައިންގެ ހައްގުތައް؟ ވަރަށް މުހިންމު އެއްޗެއް. އެއްކަމަކީ، އަޅުގަނޑުމެން މައިންބަފައިންނަށް ވަގުތު ދެން ހެއްޔޭ ފުރަތަމަ ސުވާލަކީ. އަޅުގަނޑުމެން މުސްކުޅިވާ ދުވަހު މިއަދު އަޅުގަނޑުމެން މައިންބަފައިންނަށް ވަގުތު ނުދީފިއްޔަކާ އަޅުގަނޑުމެން ދަރިންނެއް ނާންނާނެ އަޅުގަނޑުމެން ކައިރިއަކަށެއް. ކޮންމެ ދުވަހަކު ވެސް މަންމަޔާ ބައްޕަ ކައިރީގަ ދަރިން ތިބިއްޔާ ދަރިން ގޮވައިގެން 20އަކަށް 15އަކަށް ބައިގަޑިއިރު ވާހަކަ ދައްކަން އެބަޖެހޭ. ހަމަ އިށީނދެލަން ބޭކާރު ވާހަކަ ވިޔަސް ހެޔޮ. އެމީހުން ހިތްދަތިވާނެ. ދަރިފުޅު ނުފެންނަންޏާ ވަރަށް ހިތްދަތިވާނެ. އަޅުގަނޑުމެން މިގޮތަށް ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެންގެ މަންމަޔާ ބައްޕަ ކައިރީ ވާހަކަ ދައްކާލަން މަޑުކޮށްފިއްޔާ އަހަރުމެން މުސްކުޅިވާ ދުވަހު އެކުދިން އަންނާނެ، އެކުދިން ދަރިން ގޮވައިގެން އަޅުގަނޑުމެން ކައިރި އެހެންނޫނެކޭ ނާންނާނެ. އެމީހުން ތިބޭނެ ދަސްކުރަން. އަޅުގަނޑުމެން ކުރި ކަމެއް ކުރަން. އެއްފަހަރަކު މީހަކު މި އޭނަގެ ބައްޕަޔަށް ކާންދެނީ ލަކުޑި ތައްޓެއްގަ. ދަރިފުޅު މިހުރި ވަޅިއަކާ ކުޑަ ލަކުޑިކޮޅެއް ހިފައިގެން އޭނަ ބޭރުން ގެޔަށް އައި. ދަރިފުޅާ ކީއްކުރަނީ ހެއްޔޭ؟ މި ބައްޕަ މުސްކުޅިވާއިރު ބައްޕަޔަށް ކާންދޭން ތައްޓެއް ހަދަނީ ތިމަންނަ. އެހެންވީމާ، ފުރަތަމަ ކަމަކީ މި. ކޮންމެ ދުވަސް މައިންބަފައިން ކައިރިއަށް ނުދެވެންޏާ، އެހެން ގެއެއްގަ އުޅެންޏާ، ނުދެވެންޏާ އެ ދުވަހަކު ދަރިން ބަހައްޓައިގެން ޖެހޭނެ މައިންބަފައިންނަށް ފޯނު ކުރަން. ފޯނުކޮށްފަ ވާހަކަ ދައްކާލަން ޖެހޭ. މީ ހަމަ ލާޒިމް ކަމަކަށް ހަދާށޭ. އަސްލު އެހެންނޫނީ އަހަރުމެން ފަހުން ހިތްދަތިވާނެ. ދަރިން އިންނާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ކޮންމެ ފާފައެއް ވެސް ޤިޔާމަތަށް ލަސްކޮށްދެވިފާނެ. އެހެންނަމަވެސް މައިންބަފައިންނާ މެދު ގޯސްކޮށް އެދޭ އެކަމެއް އެގޮތަށް އޭނަ ނުދައްކަވައި އޭނަ ނުގެންދަވާނެ. އެގޮތަށް އޭނަ ދައްކަވާނެ ﷲ ތަޢާލާ. އެހެންވީމަ އެންމެ މުހިންމު އެއްކަންތައް އެއީ. ﷲ ތަޢާލާއަށް އަޅުކަން ކުރުމަށް އަމުރު ކުރައްވާފަ ވަނީ، وبالوالدين إحسانا، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާށޭ. މުސްކުޅި މަންމައެއް ބައްޕައެއް ބަލަން ލިބިއްޖެ އެހެން މީހަކަށް ދޫނުކޮށް ތިމަންނައޭ ބަލާނީ. މާތް ﷲ އެކުއްޖަކު އެ ސުވަރުގެ ގެންދަވަން އެ ތައްޔާރު ކުރައްވަނީ. ސުވަރުގެ ގެންދަވާނެ އިރާދަ ކުރެއްވިއްޔާ. މުސްކުޅި މަންމަ ބައްޕަ ބަލާ ކުދިން. އެހެންވީމަ މައިންބަފައިންނަށް އެބަޖެހޭ ކޮންމެ ދުވަހަކުވެސް ކުޑަ ވަގުތުކޮޅެއް ދޭން. ދެވަނަ ކަމަކީ، أن اشكر لي ولوالديك، ތިބާގެ މަންމަޔާ ބައްޕަޔަށް ޝުކުރު އަދާ ކުރާށޭ. ޢިލްމުވެރިން ވިދާޅުވަނީ ދުޢާ ކުރާށޭ. ކިހާ ވަރަކުން ހެއްޔޭ ދުޢާ ކުރާ؟ އަޅުގަނޑު ވަގުތެއް ނޯވޭ ދުޢާ ކުރާކަށެއް. އެހެންވީމަ ނަމާދު ތެރެއަށް ދުޢާ ލާށޭ. އެއްގޮތަކީ އަޅުގަނޑުމެންގެ ދަރީންނަށް ދަސްކޮށްދޭ ރޭގަ އެ ވާހަކަ އަޅުގަނޑު ދެންނެވި. އިބްރާހީމް ސޫރަތުގެ 40، 41. ދަރިފުޅަށް ދަސްކޮށްދީފަ ނަމާދު ދަމުން ބުނާށޭ، ދަރިފުޅާ މަންމަޔާ ބައްޕަޔަށް މި އާޔަތް ކިޔާލަފަ އަންނާށޭ އައްތަޙިއްޔާތު ތެރޭގަ. އައިމަ އަހާލާށޭ، ދަރިފުޅާ މަންމަ ދުޢާ ކުރިން ހެއްޔޭ؟ އެއްމަސް ހިފަހައްޓާލާށޭ، އޭނަ އާދަވެދާނެ. އޭނަ ބޮޑުވެގެން ކިތަންމެ ބިޒީވި ކަމުގަ ވިޔަސް އޭނަ މަންމަޔާ ބައްޕަޔަށް ދުޢާ ނުކޮށެއް ސަލާމެއް ނުދޭ ނަމާދަކުން އޭނަ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ އެ ފަރިތަކޮށްލުވަން ކުދިންނަށް. ދެވަނަ ކަމަކީ، ދުޢާ ކުރާށޭ، ނަމާދުގަ ބޮޑަށް ރަނގަޅީ ސަޖިދަ. އެއީ މާތް ﷲ. ސުވާލަކީ، ނަމާދުގަ އެންމެ ރަނގަޅީ ސަޖިދަ ހެއްޔޭ، ޤިޔާމު ހެއްޔޭ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޤިޔާމުގަ ހުންނަ ފައިންޕުޅު ދުޅަވަންދެން. ސަޖިދަ އެހާ ދިގުކޮށް ކުރައްވަނީ. އެއްބަޔަކު ވިދާޅުވަނީ ސަޖިދަ، އަނެއްބަޔަކު ޤިޔާމު، އަނެއްބަޔަކު ވިދާޅުވަނީ ސަޖިދަ. ދަލީލުތަކަށް ބަލާއިރު ސަޖިދަ އެންމެ. އެހެން ސަޖިދާގަ މައިންބަފައިންނަށް ދުޢާ ކުރާށޭ، ފަރުޟު ވިޔަސް ސުންނަތް ވިޔަސް ދިވެހި ބަހުން ދުޢާ ކުރެވޭނެ. އެއްވެސް ބަހެއް މާތްކަމުގެ އެއްވެސް ޞައްޙަ ދަލީލެއް ނޯންނާނެ. ހުރިހާ ބަހަކީ މާތް ﷲ ޙަޟްރަތުން އައިސް ހުރި އެއްޗިހިތަކެއް. ދުޢާ ކުރާނީ މިއަޅާގެ ވެރިރަސްކަލާކޯ، މި ހަމަ ތަކުރާރުކޮށް މި ދަންނަވަނީ އަސްލު މުހިއްމު ކަމަކަށް ވާތީ. މިއަޅާގެ ވެރިރަސްކަލާކޯ މިއަޅާގެ މަންމަޔާ ބައްޕަގެ ފާފަތައް ފުއްސަވައިދެއްވާނދޭ. އެމީހުންގެ ގަބުރު އަލިކޮށްދެއްވާނދޭ، ގަބުރު ތަނަވަސްކޮށްދެއްވާނދޭ، ގަބުރުގެ ޢަޒާބުންނާ ނަރަކައިގެ ޢަޒާބުން ސަލާމަތްކޮށްދެއްވާނދޭ، ސުވަރުގެއަށް ވައްދަވާދެއްވާނދޭ. ކޮންމެ ދުވަހަކު ވެސް އެއް ނަމާދެއްގަ މިވަރަށް ދުޢާ ކުރުން ވަރަށް މުހިއްމުވާނެ. އަސްލު ދުޢާ ކޮށްލަންޖެހޭ. އެހެންވީމާ، މައިންބަފައިންގެ މައްސަލަ ވަރަށް މުހިންމު މައްސަލައެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ޢުމަރުގެފާނު ތިމަންކަލޭގެފާނަށް ފަހު، ޔަމަނުން އަންނާނެ އުވައިސް ބުން ޢާމިރުލް ޤަރުނީއޭ ކިޔުނު ޒުވާނަކު، އޭނާ އަތުވެއްޖިއްޔާ ވިދާޅުވާށޭ، ޢުމަރުގެފާނަށްޓަކާ ދުޢާކޮށްލަ ދެއްވާށޭ. ޢުމަރުގެފާނަށްޓަކާ ދުޢާކޮށްލަ ދެއްވާށޭ. އެއީ، ޢުމަރުގެފާނަށް މާ މުހިންމެއް ނޫން ދުޢާއެއް. އެއީ، ޢުމަރުގެފާނަކީ ޢަޝަރާ މުބައްޝަރާގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ބޭކަލެއް. އެއީ، ޙަދީޘް ކުރައްވަނީ އޭނާގެ ހުރީ މަންމައެކޭ، މަންމަޔަށް ވަރަށް ހެޔޮކޮށް ހިތާ ކުއްޖެކޭ. އެއީ، އުވައިސުލް ޤަރުނީއަކީ. އޭނަ ﷲ ގަންދީ ހުވާކޮށްފާ މިވެނިކަމެއް ވާށޭ ވިދާޅުވާއިރަށް އެދުވަހު އެކަމެއް އެގޮތަށް ވެގެންދާނެ. ވާރޭ ވެހެވޭ ހުއްޓަ އޭނަ ދަންނަވަނީ ﷲ ގަންދީ ހުވާކޮށްޓޭ، ވާރޭ ހުވާކޮށްފަ މިދަނީ ވާރޭ ހުއްޓޭނެ، ހަމަ ވަގުތުން ހުއްޓޭނެ. އެއީ ހަމަ މަންމަޔަށް ހެޔޮކޮށް ހިތުމުގެ ނަތީޖާ އަސްލުގަ ފާހަގަކުރެއްވި ތަންކޮޅު. އެވާ މައިންބަފައިންގެ މައްސަލައަކީ ވަރަށް މުހިންމު މައްސަލައެއް. ދެން ސުވާލަކީ އެމީހުން މަރުވުމަށްފަހު ކޮބާހޭ އެމީހުން ހައްގުތަކަކީ؟ ކަށުނަމާދުގަ ބައިވެރިވުން، އެމީހުންނަށް ދުޢާ ކުރުން، ދެން އެމީހުންގެ ރައްޓެހިންނާ ގުޅުން ބޭއްވުން، އެމީހުން މީހަކަށް ކަމެއް ކޮށްދޭނެ ބުނެފަ އޮތިއްޔާ އެކަމެއް ކޮށްދިނުން، އެމީހުންގެ ތިމާގެ މީހުންނާ ގުޅުން ބޭއްވުން. މީ މައިންބަފައިން މަރުވުމަށްފަހު އެމީހުންނަށް އަދާކުރަންޖެހޭ އަހަރެމެން ހައްގުތަކަކީ. ކޮންމެއަކަސް މީ ރަމަޟާން މަސް. މި މަހު އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ފަސޭހަވާ ގޮތަކީ އަޅުކަން ކުރަން. ޝައިޠާނުންގެ ބޮޑެތި އެއްޗެހިތައް މިވަނީ ބަންދު ކުރެވިފަ ނޫނީ ހިލިހިލާ ޖެހިފަ. އިބިލީސް ސުވަރުގެއިން ނެރެލެއްވި ދުވަހު ވަރަށް ވަރުގަދައިން އިބިލީސް ދެންނެވި ތިމަންނާ އިބަރަސްކަލާނގެ އިއްޒަތް ގަންދެއްވާ ދަންނަވަމޭ، އާދަމުގެފާނުގެ ދަރީންގެ ހަށިތަކުގަ ފުރާނަ ހުރިހާ ހިނދަކު ތިމަން އެމީހުން މަގުފުރައްދާ ހުށީމޭ. އޭގެ ޖަވާބުގަ ﷲ ތަޢާލާ އަންގަވަނީ، ތިމަން ﷲ ތަޢާލާގެ އިއްޒަތް ގަންދެއްވާ އަންގަވަމޭ، އާދަމުގެފާނުގެ ދަރީން މާފަށް އެދި ދަންނަވާ ހިނދަކު ތިމަން ﷲ ތަޢާލާ މާފް ކޮށްދެއްވުން މަތީ ދެމިވޮޑިގެން ވާނަމޭ. ﷲ ތަޢާލާ އިބިލީހަށް އަންގަވަނީ، قال اذهب، އިބިލީހަށް ދާށޭ، فمن تبعك منهم فإن جهنم جزاؤكم جزاء موفورا. އިބިލީހަށް ދާށޭ، ތިބާޔަށާ ތިބާޔަށް ތަބާވާ ހުރިހާ އެންމެން ތިމަން ﷲ ތަޢާލާ ނަރަކަޔަށް އަޅުއްވާ، ނަރަކަ ފުރުއްވާ ހުށީމޭ. ނަރަކަ އެކީ ނުރައްކާ އެއްޗެއް. އަބަދުވެސް ކޮންމެ ބޭފުޅުވެސް މަގުމަތިން ހިނގަމުން ދާއިރުވެސް ދަންނަވާށޭ މިއަޅާ އިބަރަސްކަލާކޮ ނަރަކައިން ސަލާމަތްކޮށްދެއްވުން. އެ ހަމަ ދުޢާ އެ ކުރެވެނީ. ކޮންމެހެން ދުޢާ ކުރާކަށް މިސްކިތުގައި އިންނާކަށެއް ނުޖެހޭ. މަގުމަތިން ދާއިރުވެސް މިއަޅާ އިބަރަސްކަލާކޮ ނަރަކައިން ސަލާމަތްކޮށްދެއްވުން. اللهم أجرني من النار. ދިވެހި ބަހުން ވެސް ކިޔުން މައްސަލައެއް ނޫން. އެއްފަހަރަކު ކުރީ ޒަމާނުގަ ރޭގަނޑު ދަންވަރު މީހަކު މިހަދާ ގޮތަކީ، ސަހަރުގެ ބޮޑު ފާރުމައްޗަށް އަރަނީ، އެ ފާރު ކައިރިގަ މިހުންނަ ރަސްގެފާނު ގަނޑުވަރު ވެސް. އަރާފަ ބާރަށް މި ގޮވާލަނީ މީސްތަކުންނޭ ނަރަކައިން ސަލާމަތްވުމަށް އެދި ދަންނަވާށޭ. މިގޮތަށް ގޮވާލީމަ ކޮންމެ ރެއަކު ވެސް ރަސްގެފާނަށް ވެސް ހޭލެވޭ. ހޭލެވޭ ކޮންމެ މީހަކު އެބަ ދަންނަވާ މިއަޅާ އިބަރަސްކަލާކޮ މިއަޅާ ނަރަކައިން ސަލާމަތްކޮށްދެއްވާނދޭ. ހަމަ މި ދުޢާ މި ކުރެވެނީ. މި ދެން ހަމަ އާދެ ކޮންމެ ރެއަކު ވެސް ދަންވަރު އޭނަ އަރާފަ ގޮވާލީމަ ހޭލެވޭ ކޮންމެ މީހަކު ދަންނަވާ އެގޮތަށް. ދެން އެއްރޭ ވީ ގޮތަކީ ރަސްގެފާނަކަށް ނެހޭލެވުނު. ރަސްގެފާނު ވިދާޅުވި ވަޒީރޭ ކިހިނެއް ހެއްޔޭ މިވީ؟ ރޭގަ ތިމަންނައަކަށް ނެހޭލެވުނޭ ދުޢާ ކޮށްލާކަށޭ. އޭނަ ނުގޮވަނީ ހެއްޔޭ އެނގޭތަ؟ ވަޒީރު ދެންނެވި ރަސްގެފާނުއޭ، އޭނަ ރޭގެ އިރާކޮޅުގަ މަރުވެއްޖެ އެނގޭތަ؟ ވިދާޅުވި ކިހާ ދެރަހެއްވީ އެނގޭތަ؟ ހަނދާންކޮށްލަދޭ މީހަކުވެސް ނެތޭ މިހާރު. އެ މީހުންނަށް ހަނދާން ކޮށްދޭށޭ، ހަނދާން ކޮށްދިނީމަ މީހުން އިސްލާހުވާ. ﷲ ތަޢާލާ ޤުރުއާނުގަ ވަނީ فذكر فإن الذكرى تنفع المؤمنين. ހަނދާން ކޮށްދޭށޭ، މި ނަސޭހަތް ދޭށޭ. އެ ނަސޭހަތް ފައިދާ ކުރަން. ނަރަކަޔަކީ ނުރައްކާތެރި އެއްޗެއް. ﷲ ތަޢާލާ ޤުރުއާނުގަ ވަނީ ليس لهم طعام إلا من ضريع. ނަރަކައިގެ އަހުލުވެރިންނަށް ދެވޭ ކާއެއްޗަކީ ކަށި ހުންނަ މޭވާއެކޭ. އަނެއް އާޔަތުގަ ﷲ ތަޢާލާ އަންގަވަނީ، لا يذوقون فيها بردا ولا شرابا إلا حميما. ފިނިކަމެއް އިޙްސާސެއް ނުވާނެ. އެތަނުން އެމީހުންނަށް ބޯން ލިބޭނީ ހޫނު ފެނެކޭ، وغساقا އަދި ފާރުތަކުން ފައިބާ ދޮހޭ އެމީހުންނަށް ބޯން ލިބޭނީ. އެމީހުންގެ ހެދުމަކަށް އިންނަނީ ޤުރުއާނުގަ سرابيلهم من قطران، ޤަޠރާނުން ހެދިފައި ހުންނަ އެއްޗެކޭ ހުންނަ ހެދުން ކަތުރާ ނިކަ އަލިފާން ހިފާ އެއްޗެއް. ނަރަކައިގަ އެމީހުން މަޑުމަޑުން ތިބޭނީއަކީ ނޫން. އެއްބަޔަކު އަނެއްބަޔަކަށް ނަރަކައިގަ ޒުވާބު ކުރާނެ. ﷲ ތަޢާލާ ޤުރުއާނުގަ އަންގަވަނީ، ނަރަކައިގެ އަހުލުވެރިންނަށް ދަންނަވާނެ ރައްބަނާ، އެއްބަޔަކީ ބޮޑުން އަނެއްބަޔަކީ ނިކަމެތިން. އެހެން ﷲ ތަޢާލާ ޤުރުއާނުގަ އަންގަވަނީ، وقال الذين استضعفوا للذين استكبروا لولا أنتم لكنا مؤمنين. ނިކަމެތިން، ނަރަކައިގަ ތިބި ނިކަމެތިން ބޮޑުންނަށް ބުނާނެ، ތިޔަބައިމީހުން ނުވިނަމަ ތިމަންވެސް އީމާން ވީމުހޭ. ބޮޑުން ބުނާނެ ހަ ޒުވާބު ހިނގާނެ ނަރަކަ ތެރޭގަ. وقال الذين استكبروا للذين استضعفوا، އެ ބޮޑުން ބުނާނެ، އެ ބޮޑާވި މީހުންގެ އިސް މީހުން ބުނާނެ ނިކަމެތިންނަށް، أنحن صددناكم عن الهدى، ތިމަންމެން ހެއްޔޭ ހިދާޔަތް އައުމުން ތިބައިމީހުން ހިދާޔަތުން މަނާ ކުރީ؟ ތިމަންމެން ނޫން. ތިބައިމީހުން ފެށުނީއްސުރެ ނުބައި މީހުން ނެތީ. މި ޒުވާބުތަކެއް ހިނގާނެ. ދެން އޭގެ ފަހުގަ ﷲ ތަޢާލާ ޤުރުއާނުގަ އަންގަވަނީ، ނަރަކައިގެ އަހުލުވެރިން ދަންނަވާ، ربنا أمتنا اثنتين، އަޅަމެންގެ ވެރިރަސްކަލާކޯ، އިބަރަސްކަލާނގެ ތިމަންމެން ދެފަހަރު މަރުވީމޭ، وأحييتنا اثنتين، ދެފަހަރު ދިރުއްވީމޭ ނޫން ހެއްޔޭ؟ فاعترفنا بذنوبنا، ތިމަންމެން ތިމަންމެންގެ ފާފަތަކަށް އިޢުތިރާފް ވެއްޖައީމޭ، فهل إلى خروج من سبيل، މިތަނުން ތިމަންމެންނަށް ނުކުމެވޭނެ ގޮތެއް އެބަ އޮތް ހެއްޔޭ؟ ދެން އަނެއްކާވެސް، ދެން ﷲ ތަޢާލާ ޤުރުއާނުގަ ޖަވާބު ދެއްވާނެ، ذلك بأنه إذا دعي الله وحده كفرتم. ތިޔަބައިމީހުންނަށް އެއްކައުވަންތަ މާތް ﷲ އަށް އީމާންވުމަށް އެންގެވުމުން ކާފިރުވީ ނޫން ހެއްޔޭ؟ ދެން އެމީހުން ދަންނަވާނެ، ربنا أبصرنا وسمعنا. އަޅުގަނޑުގެ ރަސްކަލާކޯ، އަޅުގަނޑުމެންނަށް ފެނިއްޖެ ހަގީގަތް. އަޑުއިވިއްޖެ، فارجعنا نعمل صالحا إنا موقنون، ތިމަންމެން ދެވަނަ ފަހަރަށް ފޮނުއްވާ ދެއްވާށޭ. ތިމަންމެން އުޅޭނީ ރަނގަޅަށޭ. ﷲ ތަޢާލާ އަންގަވާނެ، فذوقوا بما نسيتم لقاء يومكم هذا. ތިޔަބައިމީހުން މިއަދު މިދުވަސް އަންނާނެ ކަމަށް ހަނދާން ނައްތާލީ ނޫން ހެއްޔޭ؟ އެމަ ޢަޒާބުގެ ރަހަ ދެކޭށޭ. ދެން އެމީހުން އަނެއްކާވެސް ދަންނަވާނެ، ربنا أخرنا إلى أجل قريب نجب دعوتك ونتبع الرسل. އަޅަމެންގެ ރަސްކަލާކޯ، ކުޑަ ދުވަސްކޮޅަކަށް އަޅަމެން ފޮނުއްވާ ދެއްވާން، ތިމަންމެން ރަސޫލު ބޭކަލުންނަށް އީމާން ވާނަމޭ. ﷲ ތަޢާލާ އޭގެ ޖަވާބުގަ، أولم تكونوا أقسمتم من قبل، ތިޔަބައިމީހުން މީ ކުރިންވެސް ހުވާ ކުރީމެއް ނޫން ހެއްޔޭ އެނގޭތަ؟ ދެން އަނެއްކާވެސް މީހުން ދަންނަވާ، ربنا أخرجنا نعمل صالحا غير الذي كنا نعمل. އަޅަމެންގެ ރަސްކަލާކޯ، މިތަނުން އަޅަމެން ނެރުއްވާންދޭ، ކުރިން އުޅުނު ގޮތަކަށެއް ނޫނޭ ތިމަންމެން އުޅެނީ، ހެޔޮ ޢަމަލެއް ކުރާނީ. ﷲ ތަޢާލާ އަންގަވާނެ، أولم نعمركم ما يتذكر فيه من تذكر. ނަޞޭޙަތް ޙާޞިލުވާން ތިޔަބައިމީހުންނަށް ޢުމުރު ނުދެއްވަން ހެއްޔޭ ތިމަން ﷲ ތަޢާލާ؟ ދެން އަނެއްކާވެސް އެމީހުން ދަންނަވާ، ربنا غلبت علينا شقوتنا، އަޅަމެންގެ ރަސްކަލާކޯ، އަޅަމެންގެ އަބާއްޖަވެރިކަން ގަދަވެއްޖެ. ދެން ﷲ ތަޢާލާ އަންގަވާނީ، قال اخسئوا فيها ولا تكلمون، ނިކަމެތިވާށޭ، ވާހަކަ ނުދައްކާށޭ. ދެން އެމީހުންނަކަށް ނުކެރޭނެ ވާހަކަ ދައްކާކަށެއް. ދެން އެމީހުން މި ގޮވާނީ، މި وقال الذين كفروا لخزنة جهنم، ނަރަކަ ބަލަހައްޓަން ހުންނަވާ މީހާއަށް ދަންނަވާނެ، މާތް ﷲ ދަންނަވާކަށް ދެން ނުކެރޭނެ. ادعوا ربكم يخفف عنا يوما من العذاب. ތިޔަބައިމީހުންގެ ރަސްކަލާނގެ ދަންނަވާ ދެއްވާށޭ، އެއްދުވަހުގެ ޢަޒާބު ލުއިކޮށްދެއްވާ. ދެން މީހުން އަނެއްކާވެސް ދަންނަވާނެ، ونادوا يا مالك ليقض علينا ربك. މާލިކްގެފާނޭ، ކަލޭގެފާނުގެ ރަސްކަލާނގެ ދަންނަވާ ދެއްވާށޭ ތިމަން މަރުއްވާ ދެއްވުމަށް. އޭގެ ޖަވާބު އަންނާނެ، قال إنكم ماكثون، ތިޔަބައިމީހުން ތިތާ ދެމި ތިބޭނެ ބައެކޭ. މީ ނަރަކައިގެ ޙާލަތަކީ އަސްލުގަ. މިއަދު އަޅުގަނޑުމެން ކުޑަ ކަމެއް ކޮށްލައިގެން ނަރަކައިން ސަލާމަތްވެ މަސައްކަތް ކުރާށޭ. ސުވަރުގެއަށް ދާކަން އެއީ މާ އުނދަގޫ ކަމެއް ނޫން. އޭގެ ދަލީލަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިސްކިތުގައި އިންނަވަނިކޮށް، މީހަކު އައި. ރަށްފުށުން މީހަކު. އާދައިގެ ބަހުރުވައިން ދަންނަވަނީ، ކޮބާ ހެއްޔޭ މުޙައްމަދަކީ؟ ދެން އާދައިގެ ބަހުރުވައިން ތިޔަބައިމީހުންގެ ތެރެއިން އަޞްޙާބު ބޭކަލުން ދެންނެވީ މީ ނަބީ. މުޙައްމަދު ބިން ޢަބްދުލް މުއްޠަލިބީ ކާކު؟ މުޙައްމަދު ބިން ޢަބްދުﷲ ކާކު؟ ދެން މީ ނަބީ. ދަންނަވަނީ މުޙައްމަދުގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް، ތިމަންނަ ވަރަށް ހަރުކަށިކޮށް ވާހަކަ ދައްކަވާނަމޭ، ކަލޭގެފާނު އެއްޗެކޭ ހީނުކުރައްވާށޭ. ވިދާޅުވި ޙަދީޘް ސުވާލު ކުރާށޭ. އޭރު ދަންނަވަނީ ކަލޭގެފާނު ފޮނުވި މީހަކު ތިމަންމެން ކައިރިއަށް އައި. އެބަ ބުނޭ ޝަހާދަތް ކަލިމަ ކިޔާށޭ، ﷲ ގަންދީ ހުވާކޮށްފަ ކަލޭގެފާނު ވިދާޅުވި ހަމަ ތެދު ހެއްޔޭ؟ ޙަދީޘް ކިރާކީ. ދެން ހަމަ ކޮންމެ ފަހަރަކުވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ލައްވާ އޭނަ ހުވާ ކުރުވާ. ފަރުޟު ފަސް ނަމާދު، ރޯދަ، ޒަކާތް، ކުޅަދާނަ ވެއްޖެ ޙައްޖު، ފަސް ރުކުނުގެ ވާހަކަ. ދެން އޭނަ ދަންނަވަނީ ﷲ ގަންދީ ހުވާކޮށްފަ އެނބުރެން މިއަށްވުރެ ތިމަންނަ މަދެއްވެސް ނުކުރާނަމޭ، ގިނައެއްވެސް ނުކުރާނަމޭ. އެއްވަނަ ބަރާބަރު ފަރުޟު ކަންތަކެއް، ފަރުޟު ކަންތަކެއް ތިމަންނަ ކޮށްލާނީ. އޭނަ ދާން ފެށީމަ ޙަދީޘް ކުރައްވަނީ، އޭނަ އެހެދީ ތެދުކަމުގައި ވަނީ ސުވަރުގެ ދާނެ އޭނަ. އޭގެ މާނައަކީ މިވަރު ސުވަރުގެ ދާނެ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ސުވަރުގެއިން އެއްކިބާ ކުރާ އެއްޗަކީ އަޅުގަނޑުމެންގެ ދޫ، މުޖްތަމަޢު ހަލާކުކޮށްލާ އެއްޗަކީ ވެސް ދޫ. ދޫ ރައްކާތެރިކުރަން އާދަކުރަން އުޅޭށޭ. އެއީ އެއްކަންތައް. އިބިލީސް، ﷲ ތަޢާލާއިން އިބިލީހަށް އެންގެވީ ސަޖިދަ ކުރާށޭ ހުރިހާ މަލާއިކަތުންނަށް. އެއީ އާދަމްގެފާނު އުފައްދަވާފާ އޮނިގަނޑު ﷲ ތަޢާލާ ހުރި އުޑުގަ ބަހައްޓާ އިބިލީސް އާދަމްގެފާނު ވަށާލި. ވަށާލާފަ އެތެރެ ބަލާލި. އެތެރެ ބަލާލި، އެތެރެ އޮތީ ހުސްކޮށް. އިބިލީސް ހިތާ ހިތާ ކިޔާ، އޭރު އިބިލީހެއް އަދި ގޯހެއް ނޫން. ހިތާ ހިތާ ކިޔާލި، އާދަމްގެފާނު ދަރީންނަކަށް އެމީހުންގެ ނަފްސު ކޮންޓްރޯލެއް ނުކުރެވޭނެ. އެތެރެ އޮތީ ހުސްކޮށޭ، އެބައި ފުރަން ޖެހޭނެ. ދެން މިއައީ ސަޖިދަ ކުރާ ގަޑި. އާމާ އިބިލީހެއް ސަޖިދައެއް ނުކުރި. ސުވާލަކީ، ﷲ ތަޢާލާ އިބިލީހަށް ކޮންއިރަކު ހެއްޔޭ ސަޖިދަ ކުރަން؟ ﷲ ތަޢާލާ އެންގެވީ، "وَإِذْ قُلْنَا لِلْمَلَائِكَةِ اسْجُدُوا لِآدَمَ." ތިމަން ﷲ ތަޢާލާ މަލާއިކަތުންނަށް އެންގެވީމަ އާދަމުގެފާނަށް ސަޖިދަ ކުރާށޭ، "فَسَجَدُوا إِلَّا إِبْلِيسَ." އިބިލީސް ފިޔަވާ ހުރިހާ މަލާއިކަތުން ސަޖިދަ ކުރެއްވި. ދެން ﷲ ތަޢާލާ އަންގަނީ އިބިލީހޭ ކީއްވެ ސަޖިދަ ނުކުރީ؟ ކޮން އެއްޗެއް ސަޖިދަ ކުރުން މަނާ ކުރީ؟ އިބިލީސްގެ ފުރަތަމަ ދަލީލަކަށް ވާނީ ކޮން އިރަކު ހޭ އިބަރަސްކަލާނގެ ތިމަންނަޔަށް އަމުރު ކުރެއްވީ؟ އިބަރަސްކަލާނގެ އަމުރު ކުރީ މަލާއިކަތުންނަކަށް ނޫން ހެއްޔޭ؟ ތިމަންނަ މަލާއިކަތެއް ނޫނޭ. އެހެނަސް އޭގެ މާނައަކީ އިބިލީހަށް އޮތީ ވަކިންނަމަވެސް މާތް ﷲ އަމުރު ކުރައްވާފައޭ. އިބިލީސް ދަންނަވަނީ "أَنَا خَيْرٌ مِنْهُ"، ތިމަންނަޔަކީ އާދަމުގެފާނު މަތިވެރި މީހެކޭ. ބޮޑާވީ. ބޮޑާ މީ ވަރަށް ނުރައްކާ ލަފްޒެއް. ބޮޑާ ވަނީ ކިހިނެއް ހެއްޔޭ؟ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، އެމީހެއްގެ ހިތުގަ ބޮޑާކަން ޒައްރެއްގެ މިންވަރު އޮތް މީހާ ސުވަރުގެއަކަށް ނުދާނެ. އެހެން ޙަދީޘެއްގަ ޙަދީޘް ކުރަނީ، ބޮޑާކަމާ މަތިވެރިކަމަކީ ތިމަން ﷲ ތަޢާލާއިން ޚާއްޞަ ދެ ސިފައެއް. އެ ދެ ސިފަ ޙާޞިލުކުރަން އުޅޭ މީހަކު ތިމަން ﷲ ތަޢާލާ ނަރަކައަށޭ ވައްދަވާނީ. އެ މަތިވެރިކަމާ، ޢަޒަމަތާ، ކިބްރިޔާ، ބޮޑާ، މީ މާތް ﷲ ޚާއްޞަ ދެ ސިފަ. އެއްދުވަހަކު ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، އެމީހެއްގެ ހިތުގަ ޒައްރެއްގެ މިންވަރު ބޮޑާކަން އޮތް މީހާ ސުވަރުގެ ނުދާނެ. މިގޮތަށް ޙަދީޘް ކުރީމަ އަޞްޙާބު ބޭކަލަކު ދަންނަވަނީ ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ، ތިމަންމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް ރީތި ފައިވާނަކާ ރީތި ގަމީހެއް ލާން ބޭނުންވެޔޭ. އެ ބޭކަލަކު ހީފުޅު ކުރެއްވީ ރީތި އެއްޗެއް ލީމާ މި ބޮޑާކަން އައީއޭ. ޙަދީޘް ކުރަނީ މާތް ﷲ ވެސް ރީއްޗޭ. ރީތިކަމަށް ލޯބިވޮޑިގަންނަވައޭ. ބޮޑާކަމަކީ ހައްގު އެނގުމުން ހައްގަށް އިންކާރު ކުރުމާ އެހެން މީހުންނަކީ ނިކަމެތިން ކަމުގަ ދެކުމޭ. ހުރިހާ އިންސާނުންނަކީ އެއްވަރު، އިންސާނިއްޔަތުގަ ހުރިހާ މީހުންވެސް. ހަމައެކަނި މަތިވެރިކަން މިއަންނަނީ ތަޤްވާވެރިކަމުން، މާތް ﷲ އެދެނިވޮޑިގެންވަނީ. އެހެންވީމަ ބޮޑާކަމުން އެބަޖެހޭ. އިބިލީސް ހަސަދަވެރިވި، ހަސަދައިގެ ނަތީޖާއަކީ ބޮޑާ، ދެވަނަ ނަތީޖާއަކީ ކޮން އެއްޗެއް؟ މާތް ﷲ ކިޔަމަންތެރިކަމުން ނުކުމެގެން ދިޔަ. އެމަ ދެން އަނެއްކާވެސް ހަސަދައިން ބަލާއިރު، އާދަމުގެފާނުގެ ދެ ދަރިކަލުން، ﷲ ތަޢާލާ ޤުރްއާނުގަ ވަނީ، "وَاتْلُ عَلَيْهِمْ نَبَأَ ابْنَيْ آدَمَ بِالْحَقِّ." މުޙައްމަދުގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އާދަމުގެފާނު ދެ ދަރިކަލުންގެ ވާހަކަ ބަޔާން ކޮށްދެއްވާށޭ. "إِذْ قَرَّبَا قُرْبَانًا"، އެ ދެ ކުދިން ޤުރްބާނީ ކުރެއްވިއޭ، "فَتُقُبِّلَ مِنْ أَحَدِهِمَا"، އޭގެ ތެރެއިން ކުއްޖެއް ޤުރްބާނީ ޤަބޫލު ކުރެއްވި. އަނެއް ކުއްޖަކު ޤުރްބާނީ ޤަބޫލު ނުކުރި. "قَالَ لَأَقْتُلَنَّكَ"، އެ ކުއްޖެއްގެ ޤުރްބާނީ ޤަބޫލު ނުކުރެވުނު ކުއްޖެއް ޤާބީލު. ޤާބީލު މި ބުނަނީ "لَأَقْتُلَنَّكَ"، ހާބީލޭ ތިމަން ހާބީލު މަރާލާނަމޭ. ބުނީމާ ހާބީލު މި ބުނަނީ، "قَالَ إِنَّمَا يَتَقَبَّلُ اللَّهُ مِنَ الْمُتَّقِينَ"، މާތް ﷲ ޤަބޫލު ކުރަނީ ތަޤްވާވެރިންގެ، އިޚްލާޞްތެރިންގެ ނޫން ހެއްޔޭ؟ "لَئِنْ بَسَطتَ إِلَيَّ يَدَكَ لِتَقْتُلَنِي مَا أَنَا بِبَاسِطٍ يَدِيَ إِلَيْكَ لِأَقْتُلَكَ." ތިބާ ބޭބެ ތިމަންނަ މަރާލަން އަތް ތިމަންނަ ބޭބެ މަރާލާކަށް އަތެއް ދިއް ނުކުރާނަމޭ. އެއީ، "إِنِّي أَخَافُ اللَّهَ رَبَّ الْعَالَمِينَ"، ތިމަންނަ މާތް ﷲ ދެކެ ބިރުގަންނަމޭ. އެހެންވެގެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ ފިތުނައިގެ ދުވަސްވަރު އާދަމުގެފާނު ދަރިކަލުންނަށް ވާށޭ. އޭގެ މާނަ މީހަކު ޖަހަން އަޔަސް ނުޖަހާށޭ. މީހަކު ހަޑި އެއްޗެއް ވެސް ނުކިޔާށޭ. އަޅުގަނޑުމެން ހުންނާށޭ އަޅުގަނޑުމެން ގޮތުގަ. އެންމެންގެ އެއްވަރޭ އެއްޗެއް ކީމަ އެކަކު ދަށަށް ދިޔައީ. އަޅުގަނޑުމެން ކީއްކޮށް އެއްޗެއް ކިޔާފަ ދަށަށް ދާންވީ؟ އެއްވެސް މީހަކު ހަޑި އެއްޗެއް ކިޔާއިރަށް އޭނަ އެދީ ދަށަށް، ޖަހާއިރަށް އެދީ ދަށަށް. އެހެންވީމަ އަޅުގަނޑު ވެސް ހަމަ ޖަހާފަ އެ ލެވެލްއަށް ވެއްޓެންވީ ހެއްޔެއް ނޫން. އަޅުގަނޑު ހުންނާނެ މަތީގަ. އަޅުގަނޑު ނުދާނެ އެ ލެވެލްއަކަށެއް. އެހެންވީމަ، ހަސަދަ، ދެން އަނެއްކާވެސް އާދެ، ހަސަދައަކީ ނުރައްކާ އެއްޗެއް. ހަސަދައިގެ މާނަޔަކީ ކޮބާ ހެއްޔޭ؟ ހަސަދައި ގުޅޭނެ ޙަރާމް ވައްތަރަކާ ހުއްދަ ވައްތަރަކާ. ޙަރާމް ހަސަދައިގަ އަބަދުވެސް އެދޭނީ އެހެން މީހެއްގެ އަތުގަ ހުރި އެއްޗެއް ނެތި ގޮސްފަ ތިމާއަށް އޭތި ލިބުން. މީ ޙަރާމް. ދެވަނަ އެއްޗަކީ ޣިބްޠާ، ހުއްދަ. އޭނަ ނޭދޭނެ އަނެކަކަށް ލިބިފަ ހުރި ނިޢުމަތް ހަލާކުވެގެން ދާށޭ. އަބަދުވެސް ހިތަށް އަރާނީ އެކަހަލަ ނިޢުމަތް ތިމަންނައަށް ވެސް ލިބޭނަމަ ކިހާ ރަނގަޅުވާނެ ހެއްޔޭ؟ މި ހުއްދަ. ހަލާކުވާކަށް ނޭދޭ. ޔޫސުފްގެފާނުގެ އަޚުން ވެސް ހަސަދަވެރިވި. ހަސަދައިގެ ނަތީޖާއަކީ ކޮބާ؟ ހަސަދައިގެ ނަތީޖާއަކީ، اقتلوا يوسف أو اطرحوه أرضا. ޔޫސުފްގެފާނު މަރާލާށޭ، أو اطرحوه أرضا، ނޫނީ ދުރުގާ ހުރި ބިމަކަށް އެއްލާލާށޭ، يخل لكم وجه أبيكم، ބައްޕާފުޅުގެ ލޯބި ތިބައިމީހުންނަށް ޚާލިޞްވާނެ، وتكونوا من بعده قوما صالحين، ދެން ތައުބާވެގެން ރަނގަޅަށް އުޅޭނީ. ދެންވެސް ﷲ ތަޢާލާ ނާންގަވައޭ ފާފައެއް ނުފުއްސަވާނެއެކޭ. އޭގެ މާނައީ ކޮންމެ ފާފައެއް ކުރެވުނު ކަމުގައި ވިޔަސް، މާތް ﷲ ތައުބާ ނުފުއްސަވައިދެއްވާނެ. ގިނަގިނައިން އެބަޖެހޭ ތައުބާވާން. އެހެންވެ، އިބިލީސް ތައުބާ ނުވެ އިބިލީސް ވެސް ކުރީ ގޯހެއް ހެދީ. ދެން އިބިލީސް އެ ގޯހުގަ އެގޮތުގަ ކުރިއަށް ދިޔައީ. އެހެންވެ އިބިލީސް އާދަމުގެފާނަށް ވަސްވާސް ދިނީ. ﷲ ތަޢާލާ ޤުރްއާނުން فوسوس، ﷲ ތަޢާލާ އާދަމުގެފާނަށް އެންގެވި. އާދަމުގެފާނު މި އިބިލީހަކީ ތިޔައީ ދެކަނބަލުންގެ ދުޝްމަނެކޭ. އޭގެ ސަބަބުން ސުވަރުގެއިން ނުކުތުމަށް މަގުފަހިޔަ ނުދެއްވާށޭ. ދެން އިބިލީސް، فوسوس لهما الشيطان، އިބިލީސް ވަސްވާސް ދިނޭ ދެކަނބަލުން ކީއްކުރަން؟ ليبدي، އިބިލީސްގެ މަޤްޞަދަކީ މި، ليبدي لهما، ފާޅުކުރުމަށްޓަކާ، ما وري عنهما، ފޮރުވިފައި އޮތް ބައެއް، من سوآتهما، އައުރައިން، އައުރަ ކަށަވަރުކުރުމަށް އިބިލީސް ބޭނުންވީ. وقال ما نهاكما ربكما عن هذه الشجرة إلا أن تكونا ملكين. ކީއްވެގެން ﷲ ތަޢާލާ ތިގޮން ފަރިއްކޮޅު މަނާ ކުރެއްވީ، ތިގޮން ފަރިއްކޮޅު ވައިފިއްޔާ ސުވަރުގެ ދެ މަލާއިކަތުން ވަޑައިގަންނަވާނެ ނުވަތަ ސުވަރުގެ އަބަދު ދިރިއުޅުއްވާނެ. އަބަދު ދިރިއުޅުއްވާނެ. އާދަމްގެ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އާދަމްގެފާނާ މޫސާގެފާނާ ބައްދަލުވެވަޑައިގަތީ. މޫސާގެފާނު ވަރަށް ކޯފާ އިސްކުރައްވާ ތަން ވަރުގަދަ ބޭކަލެއް. މޫސާގެފާނު ވިދާޅުވި، އާދަމްގެފާނޭ، ކަލޭގެފާނުގެ ސަބަބުންނޭ ތިމަންމެން ސުވަރުގެއިން ނުކުންނަން ޖެހުނީ. އެހެންނޫން ތިމަން ވެސް ތިބޭނީ ސުވަރުގޭގައޭ. އާދަމްގެފާނު ވިދާޅުވި، މޫސާގެފާނޭ، ކަލޭގެފާނު ތިމަން ކަލޭގެފާނު ތި މަލާމާތް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނު އުފެއްދެވުމުގެ އެތައް އަހަރެއް ކުރިން މާތް ﷲ ކަނޑައަޅުއްވާފާ ގޮތަކާ މެދު ހެއްޔޭ؟ އޭގަ މާތް ﷲ ތި ނިންމަވާފަ އާދަމްގެފާނާ ދެރެން އުޅުއްވާނީ ބިންމަތީގައި. އެހެންވީމަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، فحج آدم موسى، މި ޒުވާބުގަ އާދަމްގެފާނޭ މޮޅުވެވަޑައިގަތީ. ދެން ސުވާލަކީ އަޅުގަނޑުމެން ކުރަނީ މާތް ﷲ ލިޔުއްވީމާ ހެއްޔޭ އެނގޭތަ؟ ނޫން. މާތް ﷲ ލިޔުއްވީ އަޅުގަނޑުމެން ކުރާނެތީވެ. މާތް ﷲ ދެލޯޑިތި މީ ދާނީ މިހެންނޭ. ލިޔުއްވީމަ ކުރަނީއެކޭ ނޫން. އަދި ފަހަރެއްގަ ނުވިސްނިދާނެ. މިސާލަކަށް، މިތަނުގަ 10 ބުރީގެ އިމާރާތެއް އަޅުގަނޑު މި ރާނަނީ. ރާނާފަ އަޅުގަނޑު ގެންދަނީ އިންޖީނިއަރުން ގެނެސް މި ބުނަނީ މި އިމާރާތުގެ މުއްދަތު ލިޔާށޭ. އެމީހުން އެ މެޓީރިއަލްސް އެއްޗިހި ބަލާފަ މި ލިޔަނީ މި އިމާރާތުގެ މުއްދަތަކީ 70 އަހަރެއް. 70 އަހަރު ފުރުނު ދުވަސް އިމާރާތް ވެއްޓުނު ދުވަސް. އިމާރާތް ވެއްޓުނީ ލިޔުނީމާތަ؟ ލިޔުނީމަކާ ނޫން. ވެއްޓޭނެތީވެ ލިޔުނީ. ލިޔުމަކާ ވެއްޓުމަކާ ނެތް ގުޅުމެއް. އެމީހުން ލިޔުނީ އެމީހުންގެ އިލްމުގެ މައްޗަށް ބިނާކޮށް އެނގުނީ މީގަ މެޓީރިއަލްސް ތައް ހުރީ މިވަރަށޭ، މިވަރަށޭ ދާނެ. ލިޔުމަކާ ވެއްޓުމަކާ ގުޅުމެއް ނެތް. އެހެން މާތް ﷲ ލިޔުއްވީ އަޅުގަނޑުމެން ކުރާނެތީވެ. މަޖުބޫރުން ކުރެވޭ އެއްވެސް ކަމަކަށް މާތް ﷲ ޢަޒާބެއް ނުދެއްވާނެ. އެ މަޖުބޫރެއް ނެތް އަޅުގަނޑުމެންނަކަށެއް. އެމަ ގޯހެއް. ދެން ޔޫސުފްގެފާނުގެ އަޚުން ހަސަދަވެރިކަން ހިތަކުން، ހަސަދަވެރި ފަސޭހައިން ހިތުން ފިލާގެންދާ އެއްޗެއް ނޫން މިއީ. ދެން މިކުދިން ޔޫސުފްގެފާނު ވަޅަށް ވައްޓާލީތަ؟ އޭގެ 20އަކަށް އަހަރު ފަހުން މިކުދިން ދާން ޖެހުނީ މިޞްރަށް. ﷲ ތަޢާލާ ޤުރްއާނުގައި ބުނަނީ، وجاء إخوة يوسف، ޔޫސުފްގެފާނު އަޚުން އަތުވެއްޖެ. فدخلوا عليه، ޔޫސުފްގެފާނު އަރިހަށް ވަދެފިއޭ. فعرفهم، ޔޫސުފްގެފާނު އެނގިވަޑައިގެންފިއޭ މި ކޮންބައެއްކަން. وهم له منكرون، އެމީހުންނަކަށް ނޭނގުނޭ ކުރިމަތީގަ މި އިނީ ކާކުކަމެއް. ދެން އެފަހަރު ކާއެއްޗިހި ދިޔަ ފޮނުވާލާ ވިދާޅުވި ދެގަންނަ ފަހަރު އަންނާށި ކޮއްކޯފުޅު ގޮވައިގެން. ކޮއްކޯފުޅު ގޮވައިގެން އައިމަ ކޮއްކޯފުޅުގެ ސާމާނުތަކުގެ ތެރެއަށް މިނަން ގެންގުޅޭ ތަށިކޮޅު ލައްވާ ފުރައިގެން ދިޔައީ. ދިޔާމަ ފަހަތުން މިއައި ބަޔަކު ގޮވައިގެން، فأذن مؤذن أيتها العير إنكم لسارقون، ޤާފިލާގެ އަހުލުވެރިންނޭ ތިޔަބައިމީހުންނަކީ ވަގުންނޭ. މީހުން ބުނީ، قالوا وأقبلوا عليهم ماذا تفقدون، އެނބުރިފަ މީހުން ބުނީ ކޮން އެއްޗެއް ގެއްލިގެން ތިއުޅެނީ؟ އެކޮޅުން އައި ބަޔަކު ބުނީ، قالوا نفقد صواع الملك، ތިމަން ރަސްގެފާނު މިނަން ގެންގުޅޭ ތަށިކޮޅު ގެއްލިގެންނޭ. ރަސްގެފާނު އިޢުލާނު ކުރައްވާފައި އޮތީ އެ ހޯދައިގެން ގެނައި މީހަކަށް ޖަމަލަށް އަރާ ކާބޯތަކެތި ދެއްވާނެ ކަމަށް. ދެން ތަކެތި އެއްޗިތައް ޗެކް ކުރި، ޗެކް ކުރި ކޮއްކޯފުޅުގެ ސާމާނުތަކުގެ ތެރެއިން ތަށި ފެނުނީ. ތަށި ފެނުނީ މިކުދިން ބުނީ ކީކޭ؟ قالوا إن يسرق فقد سرق أخ له من قبل. މީނާ ވައްކަން ކުރީ މީ ކަންބޮޑުވާން ޖެހޭ ކަމެއް ނޫން، މީ ކުރީ މީނާގެ ބޭބެވެސް އޮތީ ވައްކަން ކޮށްފައޭ. ޔޫސުފްގެފާނަށް ވަގަށް ގޮވި، އެއީ މަރުވެފައި މީހެކޭ މީހުން ހިތުން. ނުދިޔައިން އެއްޗިތައް ހިތުން ފިލައިގެން ހަސަދަވެރިކަމެއް. މާތް ﷲ ވަނީ އަޅުގަނޑުމެންގެ މަންމަގެ ބަނޑުގަ 4 މަސް ވީއިރު، މަލާއިކަތު ފޮނުވާ އަޅުގަނޑުމެންގެ ރިޒުގާ ހުރިހާ އެއްޗެއް ލިޔުއްވާފަ. އެއްވެސް ބޭފުޅަކު އަނެކަކުގެ ސަބަބުން އޭނަގެ ރިޒުގު މަދުވާނެ ކަމަށް ހީނުކުރައްވައްޗޭ. މިސާލަކަށް މިތާ ހުރި ފައިވާން ފިހާރައެއް. އަނެކަކު އައިސް އަނެއް ފައިވާން ފިހާރަ މިތާ އެޅި އޭނަޔަށް ލިބޭ އެއްޗެއް މަދެއް ނުވާނެ. އެއީ އެ ފިހާރަ އެޅުމުގެ ކުރިން މާތް ﷲ އޮތީ ލިޔުއްވާފަ އޭނަ އެތާ އަޅާނެ ފިހާރަ، އެ ފިހާރަ ލިބޭނެ މިންވަރެކޭ. އޭނައަކަށް މަދެއް ނުވާނެ މިތާ އޭގެ ފަސް ހަ ފިހާރަ އެޅިޔަސް. އޭނައަށް ލިބޭ އެއްޗެއް ލިބޭނެ. ހަސަދަވެރި ނުވައްޗޭ. ކިތަން މި ފިހާރަ އަޅުގަނޑުމެން ގޭ ކައިރީގަ ހުންނަ ފިހާރައިގަ އަޅުގަނޑު ބޭނުންވާ އެއްޗެއް ގަންނަން ހުންނާނެ. އެކަމް އެ ގަންނަން އަޅުގަނޑު ދަނީ ދުރު ފިހާރައަކަށް ދަނީ. މާތް ﷲ ގެންދަވަނީ އަޅުގަނޑުމެން. އެހެންވީމަ، އެއްގޮތަކަސް އެއްވެސް މީހަކު އަނެއް މީހަކަށް އޭނަ ކުރާ ވިޔަފާރީގެ ވިޔަފާރި ކުރަން ފިލާ ހަސަދަވެރި ނުވައްޗޭ. އެ އުފެއްދެވުން މާ ކުރިން ﷲ ތަޢާލާ ކަނޑައަޅުއްވާފަނީ މިތަނަށް ލިބޭނެ މިންވަރަކަށޭ. އެހިޔޯ އޭގެ 500 ފިހާރަ އަޔަސް އޭނައަކަށް މަދެއް ނުވާނެ. އެހެންވީމަ ހަސަދަވެރިވުމުގެ ބޭނުމެއް ނެތް އަސްލުގަ. ދެން އެއްދުވަހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މަޖިލިހުގަ އިނދެ ޙަދީޘް ކުރައްވަނީ، ދެން މި މަޖިލިހަށް ގަންނާނީ ސުވަރުގެ ދާނެ މީހެކޭ. އަޞްޙާބު ބޭކަލުން ފައިވާން ކިންފަތަށް ޖަހާލައިގެން މަޖިލިހުގެ އެންމެ ފަހަތުގަ އިށީނދެ ނިމުނީމަ ދިޔަ ތިން ދުވަސް މަތިން އެއްބޭކަލަކު މި އަންނަނީ. ދެން ޢަބްދުﷲ ބުނު ޢަމްރު ބުނުލް ޢާޞް ވިދާޅުވި ތިމަންކަލޭފާނު ދެން އެބޭކަލެއްގެ އަރިހުގަ ދަންނަވައިފީމޭ، ތިގޭގަ ބަހައްޓަންވީނުހޭ މެހުމާނެއް ގޮތުގަ ތިން ރޭ ވަންދެން. ދެން ވިދާޅުވި އަވަހަށް އަންނާށޭ. ޢަބްދުﷲ މިހުންނަނީ އޭނަ ކުރައްވާ އަޅުކަމެއް ނުނިދާ ބަލަން. ޢަބްދުﷲ ވިދާޅުވި ތިމަންކަލޭފާނު ކުރާ އަޅުކަމަށް އެއްވެސް ކަމެއް އިތުރަކަށް ނުކުރައްވޭ. ހަމައެކަނި ކުރައްވާ ކަމަކީ ރޭގަނޑު ދަންވަރު ހޭލެވިއްޖިއްޔާ، އަސްތަޣްފިރުﷲ، ސުބްޙާނަﷲ، ލާ އިލާހަ އިއްލަﷲ، މުޙައްމަދު ރަސޫލުﷲ މިގޮތަށް ކިޔަމުން ކިޔަމުން އަނެއްކާ ނިދާފާނެ. އެހެންވީމަ ތިބޭފުޅުން ސައްދަވާނެ ގޮތަކީ ރޭގަނޑު ނިދަން އޮށޯވެފަ، އަސްތަޣްފިރުﷲ، ސުބްޙާނަﷲ، ލާ އިލާހަ އިއްލަﷲ، މުޙައްމަދު ރަސޫލުﷲ ނިދެންދެން ކިޔާށޭ. ރޭގަނޑު ދަންވަރު ހޭލެވުނީމާ ދަމުނަމާދު ކުރާހެން އޮތިއްޔާ ތެދުވެ ދެ ރަކުޢަތް ތިން ރަކުޢަތް ކޮށްލާށޭ. ނެތިއްޔާ އެނދުގަ އޮވެގެން އަސްތަޣްފިރުﷲ، ސުބްޙާނަﷲ ކިޔާ ކިޔަމުން ނިދެންދެން ކިޔާށޭ. ނޫނީ އެނދުގަ އޮވެގެން ދުޢާ ކުރާށޭ. ދުޢާ ކުރާކަށް ވުޟޫއެއް ލާޒިމެއް ނުވާނެ. ނިދެންދެން ދުޢާ ކުރާށޭ. މަގުމަތީގައި ހިނގަމުން ދުޢާ ކުރާށޭ. ދެން މި ދޫ އަޅުގަނޑު ކުރިން ދެންނެވި އަސްލުގަ ސުވަރުގެ ދާކަށް އުނދަގުލެއް ނުވާނެ ފަސް ނަމާދު ކޮށްލާށޭ. އެހެންނަމަވެސް ހުރަސް އަޅާ އެއްޗަކީ ދުލޭ. އަޞްޙާބު ބޭކަލުން ދަންނަވަނީ ﷲގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަންހެނެކޭ. އަންހެން މީހާ ބަރާބަރަށް ފަރުޟު ފަސް ނަމާދު ކުރޭ، ސުންނަތް ކުރޭ، ދަމު ނަމާދު ކުރޭ. ރޯދަ ހިފޭ، ސުންނަތް ރޯދަ ހިފޭ، ޒަކާތް ދޭ، ޞަދަޤާތް ކުރޭ. އެހެންނަމަވެސް ދުލުން މީސްތަކުންނަށް ހަޑި އެއްޗެހި ކިޔޭ، ޙަދީޘް ކުރޭ ނަރަކަޔަށޭ ދާނީ. ބަރާ އެއޮއް ބައިވަރު އަޅުކަންތައް ކުރި މީހުން. ދެން ދަންނަވަނީ އެހެން އަންހެނެކޭ. އޭނަ ފަރުޟު ނަމާދު ކުރޭ، އޭގެ މާނައީ ސުންނަތެއް ނުކުރޭ. ރޯދަ ހިފައޭ، އޭގެ މާނައީ ރޯދައެއް ނުހިފައޭ. ޒަކާތް ދޭ، އެހެންނަމަވެސް ގިތެލުން ކޮންމެސް ވަރަކަށް ޞަދަޤާތް ކުރޭ. ދުލަކުން އެއްވެސް މީހަކަށް ހަޑި އެއްޗެހި ނުކިޔޭ، ޙަދީޘް ކުރެއްވީ. ދުލަކުން އުނދަގުލެއް ނުކުރޭ އެއްވެސް މީހަކަށް، ޙަދީޘް ކުރެއްވީ ސުވަރުގެއަށޭ ދާނީ. މި ކޮންޓްރޯލް ކޮށްލާށޭ. މިއޭ މައްސަލައަކީ. ދުލުގެ ސަބަބުންނޭ އަޅުގަނޑުމެން މި ސުވަރުގެ ދިޔުން ހުރަސްއެޅޭ. ރަސޫލު ޙަދީޘް ކުރަނީ ދޫ އައުރަ ރައްކާތެރި ކުރާނެ ކަމަށް ޖާމިނު ވެއްޖެ އެމީހަކު ސުވަރުގެ ދާނެ ކަމަށް ޖާމިނު. އައުރަ ރައްކާތެރި ކުރެވިދާނެ ވެސް ދޫ ރައްކާތެރި ކުރަން އުނދަގޫވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މީހުންގެ ވާހަކަ ނުދައްކަވާ ހިނގާށޭ. ހައްގުތައް ބެހިގެން ވަނީ ދެބަޔަކަށް. މާތް ﷲގެ ހައްގާ އިންސާނުންގެ ހައްގާ. މާތް ﷲގެ ހައްގުތަކަކީ ނަމާދެއް ނުކުރެވުނީ، ރޯދައެއް ނުހިފުނީ، ބަދުއަޚުލާގީ އަމަލެއް، ފާހިޝް އަމަލެއް، ހައްދު ޖަހާ ހިސާބަށް ދިޔަސް ނުވިޔަސް މި މާތް ﷲ ހައްގުތަކެއް. މިއްޗި ފަސޭހައިން ތައުބާވާއިރަށް ފުއްސަވައިދާނެ. އެހެންނަމަވެސް އިންސާނުންނަށް މީހަކަށް ހަޑި އެއްޗެހި ކިޔާފަ ހުރި، މީހެއްގެ ޣީބަ ބުނެފަ ހުރި، މީހުންނަށް އުނދަގޫކޮށްފަ ހުރި، ޖެއްސުންކޮށްފަ ހުރި، މީހެއްގެ މުދަލު ނުހައްގުން ބޭނުންކޮށްފަ ހުރި، މިއްޗި ނުރައްކަލީ އަސްލުގަ. އެއީ ތައުބާއަކު އަދި މިއްޗިސެއް ނުދާނެ. އެ މިއްޗިސަށް އެބަޖެހޭ މާފަށް އެދޭ މީހެއްކަން. ދެން ކިހިނެއް ހެއްޔޭ ހަދާނެ؟ އަޅުގަނޑުމެން މީހުންގެ ވާހަކަ އޮތީ ވަކި ވަރަކަށް ނޫނޭ ދައްކާފަ. ނުވެސް އެނގޭ މީހުންގެ ނަންތަކެއް ވެސް. ކިހިނެއް މާފަށް އެދެން ދާނީ ދެން؟ މީގަ އަޅުގަނޑުމެން ދުޢާ ކުރާނީ. މިއަޅާގެ އިރަސްކަލާކޯއޭ، މިއަޅާގެ ދުލުން އެމީހަކާ ދިމާލަށް ހަޑި އެއްޗެއް ބުނެފަ ހުރި މީހުންގެ ފާފަތައް ފުއްސަވާ ދެއްވާ، އޭނަ ނަރަކައިން ސަލާމަތްކޮށްދީ ސުވަރުގެ ވައްދަވާ ދެއްވާނދޭ. ދެން ކޮންމެއަކަސް ޢަބްދުﷲ ބިން ޢުމަރު ވިދާޅުވަނީ ދެން އެބޭކަލެއްގެ އަރިހުގަ ތިމަންނަ މިއައީ މި ސަބަބާ ކަލޭގެފާނު ކުރައްވާ އަޅުކަމެއް ބައްލަވަން ވެގެންނޭ. އޭނަ ވިދާޅުވި ޢަބްދުﷲ ތި ފެނިވަޑައިގަތީ. ޢަބްދުﷲ ވިދާޅުވި ތަންކޮޅެއް ދުރަށް ދިޔައިމަ ގޮވާލާ ވިދާޅުވި ޢަބްދުﷲ އަދި އެބައޮތޭ އެއްކަމެއް. ތިމަންނަ ދެން ކޮން ކަމެއް ހެއްޔޭ؟ ވިދާޅުވި އެއްވެސް ރެޔަކު ތިމަންނަ ނުނިދަމޭ މުސްލިމުންނާ މެދު ހިއްސާފު ނުކޮށްލައޭ. ޢަބްދުﷲ ވިދާޅުވި ތިޔަ ތިމަންމެން ނުކުރެވޭ ކަމަކީ. ދެން ސުވާލަކީ ހިއްސާފު ކުރަން ހަދާނީ ކިހިނެއް ހެއްޔޭ؟ އެއްގޮތަކީ ދެން މިތަނުގަ އަޅުގަނޑަށް ދެން ގަބޫލު ކުރެވޭ ގޮތަކީ މިގޮތަށް ތިބޭފުޅުން ދަންނަވާށޭ ނިދަން އެނދަށް އަރާފަ. މިއަޅާގެ ރަސްކަލާކޯ މިއަޅާގެ ދުލުން މީހަކާ ބެހޭގޮތުން ހަޑި އެއްޗެއް ނޫނީ ޣީބައެއް ބުނެވިފަ ހުރި ހުރިހާ އެންމެންގެ ފާފަތައް ފުއްސަވައިދެއްވުމުން ނަރަކައިން ސަލާމަތްކޮށްދެއްވި ސުވަރުގެ ވައްދަވާނދޭ. މިއަޅާ މެދު މީހަކު ހަޑި ވާހަކައެއް ދައްކާ ތިމަންނަ މީހަކަށް މާފުކޮށްދެއްވައިފި. މިގޮތަށް ދުވަސްކޮޅު ހިފަހައްޓާލާށޭ. ޣީބަޔަކީ އެ ވާހަކައިން އެމީހެއްގެ ކުރިމަތީގަ ދެއްކުމުން އޭނަ ނުރުހޭ ކޮންމެ ވާހަކައެއް ނެއްތާ ދެއްކުން. ޣީބަޔަކީ ހުސް ތެދު. މިސާލަކަށް ހަގީގަތުގަވެސް މީހަކު ފަލައީ، އޭނަ ނެއްތާ ބުނަނީ މިވެނި މީހަކީ ފަލަ މީހެކޭ. ހަގީގަތުގަވެސް މީހަކު ކަޅީ، އޭނަ ނެއްތާ ބުނަނީ އޭނައީ ކަޅު މީހެކޭ. ޣީބައިގަ އަންނާނެ ހުސް ތެދު. މީހަކު ދަތްބޭރަން ހުރީ، މީހަކު ބޮލުގަ އިސްތަށި ނެތީ، އޭނަ ނެއްތާ ބުނަނީ އިސްތައްޓެއް ނެތޭ. އޭނަ ބޮލަކު، މިވެނި މީހަކު ބޮލަކު ނޯންނާނެ އިސްތަށި. މިވެނި މީހަކީ ހަގީގަތުގަވެސް ދަހި މީހެކޭ. މިވެނި މީހެއްގެ ބަނޑު ހުންނަނީ ބޭރަށް ނުކުމެފައޭ. މި ހައްތާސް ޣީބަ. މި ހުރިހާ އެއްޗެއް ދުއްވާލަބަލަ މުޖްތަމަޢު ހަމަ ގުޅުން އޮތީ ބަދަހިފަ ހުރިހާ އެންމެންގެ. މީހުންގެ ވާހަކަ ނުދައްކާށޭ. މި ހުރިހާ ކަމެއް މި ޖެހެނީ އެކަކު އަނެކަކަށް މީހުންގެ ނުބައި ވާހަކަ ދައްކާތީ. މާތް ﷲ އެ އަހަރުމެންނަކަށް މީސްތަކުންގެ ކަންތައްތައް ބަލަހައްޓަން ހަވާލެއް ނުކުރައްވާ. ﷲ ތަޢާލާ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ އިސްލާމް ދީނުގެ އެންމެ ރީތި އެއްކަމެކޭ ނުބެހޭ ކަންތަކާ ނުބެހޭށޭ ތިމަން. އަޅުގަނޑު ނުބެހޭ ކަމެއް ނޯވޭ. މީހަކު ވަރިކުރިޔަސް އަހަރުމެންނަށް ބެހޭނެ ކަންތައް. ކޮން ކަމެއް؟ އެހެންވީމަ އެއްގޮތަކަސް އެކަންތައްތަކަށް ނުބެހެން އުޅެވާނެ. އަޅުގަނޑުމެންގެ ނަފްސާގެން އުޅެފަ އެހެން މީހުންނަށް ނަސީހަތް ދޭން އުޅޭށޭ. ދެން ޣީބަ ނުބުނެ ނުހުރެވޭނެ މިހާރަކު. އާދަވެފަ މިހުރީ. އެހެންވީމަ އަޅުގަނޑުމެން ތިބޭ ތަނެއްގަ މީހަކު ވާހަކަ ދައްކަންޏާ ބުނާށޭ ތިދަނީ ނުބައި ދިމާލަށޭ، އޭނަ ވަގުތުން ހުއްޓާލާނީ. އޭނަވެސް ބޭނުން ދައްކާ. އެކަލަ އާދަވެފަ ހުރީ އެ ވާހަކަތައް ދެއްކެނީ އަޅުގަނޑުމެންނަށް. އެހެންވީމަ އަޒުމް ކަނޑައަޅަމާ ހިނގާށޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ﷲ ތަޢާލާ އަންގަވަނީ، وما أرسلناك عليهم وكيلا. މުޙައްމަދުގެފާނަށް ތިމަން ﷲ ތަޢާލާ ކަލޭގެފާނަށް މީސްތަކުން ކަންތައްތައް ބަލަހައްޓަން ހަވާލެއް ނުކުރައްވަމޭ. ކަލޭގެފާނަށް ނަސޭހަތް ދެއްވުމޭ. މީހުން އުޅޭ ނޫޅޭ ގޮތް. އެހެންވެ ޙަދީޘް ކުރަނީ، إن الأمير إذا ابتغى، ވެރިމީހާ ވެސް މީހުން ކުށްތައް ހޯދަން ފަށާފި އެތަނެއްގަ ފިތުނަ ފަސާދައެއް އުފެދޭނެ. އެހެން އެއްވެސް މީހަކު އަނެއް މީހަކު ކުށް ހޯދަން ނޫޅޭށޭ. ކުށެއް ފެނިއްޖެ ނުފެންނަ ކަމަށް ހަދާށޭ. އެ މާތް ﷲ ޙައްޤަކާ ގުޅުން ހުރެއްޖެ. ފޮރުވާލާށޭ. އެ އެއްވެސް މީހަކު ސަލާމަތަކުން ނެތޭ. ހުރިހާ މީހުން ތިބީ އެއްލައިން އެއްލެވެލްއެއްގައި މި ތިބީ. އެކި މީހުންނަށް ކުރޭ ފާފަތައް ތަފާތުވާނެ. އެހެންވީމާ، ގިނަ ގިނައިން ތައުބާވާން އުޅޭށޭ. ތައުބާވާ ގޮތުގެ އަޅުގަނޑު މި ތިންވަނަ ފަހަރު ކަންނޭ މި ކިޔާދޭން ނޫނީ ދެވަނަ ފަހަރު ހަނދާން ހުންނާނެ. އަޢޫޛު ބިސްމި ކިޔާފަ އަލްޙަމްދު ކިޔާ. އަލްޙަމްދު ކިޔާފަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މައްޗަށް ޞަލަވާތް ކިޔަވާނެ، އައްތަޙިއްޔާތު ކިޔާ. ދެން ދުލުން ކިޔާނީ ކައިރީގަ ޖެހިގެން އިން މީހާވެސް އަޑު ނީވޭ ވަރަށް މިއަޅާގެ ރަސްކަލާކޮ މިއަޅާގެ ފާފަތައް ފުއްސަވައިދެއްވާނދޭ. މިއަޅާގެ ރަސްކަލާކޮ މިއަޅާ ވަނީ މިވެނި އެވެނި ފާފަތަކެއް ކުރެވިފައޭ، އެ ފާފަތަކުން މިއަޅާ ތައުބާވެއްޖެ، މިއަޅާ މާފުކޮށްދެއްވާނދޭ. މިއަޅާގެ ވެރިރަސްކަލާކޮ މިއަޅާ ވަނީ މީ ކުރިން އެތައް ނަމާދުތަކެއް ވެސް ނުކުރެވިފައޭ، އެކަންކަމުން މިއަޅާ ތައުބާވެއްޖެ، މިއަޅާ މާފުކޮށްދެއްވާނދޭ. ޙަދީޘްގައި އިންނަނީ އިޢުތިރާފް ވާށޭ، ހަނދާން ހުރިއްޔާ ދަންނަވާނެ. މިއަޅާގެ ރަސްކަލާކޮ ދަންނަވަން ނޭނގޭހާ ގިނަ ފާފަތައް ވަނީ ކުރެވިފަ، އެ ހުރިހާ ފާފަތަކުން މިއަޅާ ތައުބާވެއްޖެ، މިއަޅާ މާފުކޮށްދެއްވާނދޭ. މާތް ﷲ ހުރިހާ ފާފައެއް ފުއްސަވައިދެއްވާނެ. ދެން ދަންނަވާނެ މިއަޅާގެ ރަސްކަލާކޮ އެތައް ބައެއްގެ ޣީބަ ބުނެވިފައިވަނީ އެމީހުންގެ ހުރިހާ ފާފައެއް ފުއްސަވައިދެއްވާނދޭ. ދެން ހަނދުމަފުޅު ބަހައްޓަވައްޗޭ މިއަދުވެސް ދެންނެވި މިގޮތަށް ވެސް ދަންނަވާއްޗޭ މިއަޅާގެ ރަސްކަލާކޮއޭ މިރަށުގެ މި ގަބުރުސްތާނުގަ ވަޅުލެވިފައި ތިބި ހުރިހާ އެންމެންގެ ފާފަތައް ފުއްސަވައިދެއްވާނދޭ. މި އަސްލުގަ އަޅުގަނޑު ވީގޮތަކީ އެއްފަހަރަކު އެ ރަށެއްގަ މި ވާހަކަ ހަމަ ރޯދަމަހެއްގައި މި އެމީހުންނަށް ދުޢާ ކޮށްލާށޭ ބުނީމާ ދެން އެ ނަސޭހަތް ދީ ނިމުނީމާ އިމާމް އައިސް ބުނީ ތީ ވަރަށް ރަނގަޅު ވާހަކައެއް. ތިމަންނަ ރޯދަމަހުގަ، ކުރީ ރޯދަމަހުގަ ތަރާވީސް ކުރަން ހުއްޓާ ތިމަންނައަށް ފެންނަނީއޭ ގަބުރުސްތާނުގަ ވަޅުލެވިފަ ތިބި މީހުންތައް ތެދުވެގެން އަންނަނީއޭ ތިމަންނައާ ދިމާލަށް. އައިސް ބުނަނީއޭ ތިމަންނަ ނަންގަނެފަ ތިބި މީހުންނޭ ތިމަންނަމެންނަކަސް ދުޢާ ކޮށްލަދޭށޭ. ދެން ތިމަންނަ ރޮވެން ފަށާ، ތިމަންނަ ރޮވުނީކީ ގުރުއާން ކިޔަވައިގެން ބިރުގަނެގެން ނޫނޭ. އެމީހުން އައިސް ތިމަންނަ ކައިރީ އެހެން ކިޔަން ފެށީމޭ ތިމަންނަ ރޮވުނީ ތަރާވީހުގަ ހުރެފަ. އެމީހުން ބުނަނީ ތިމަންމެންނަށްޓަކާސް ދުޢާ ކޮށްލަދޭށޭ. 1 މިނެޓު ވާނެ އަޅުގަނޑު ރަސްކަލާކޮއޭ ގަބުރުސްތާނުގަ ވަޅުލެވިފަ ތިބި މީހުންނަށް ފާފަ ފުއްސަވައިދެއްވާނދޭ. ވަރަށް ފައިދާ ކުރާނެ މީހުންނަށް. ދެން ނަމަނަމަ މައިންބަފައިން މަތިން ހަނދާން ނައްތާނުލާށޭ. މިއަޅާގެ ރަސްކަލާކޮ ކުރިން ދެންނެވި ފަދައިން މައިންބަފައިންގެ ފާފަތައް ފުއްސަވައިދެއްވާނދޭ. އެމީހުން ގަބުރު އަލިކޮށްދެއްވާނދޭ، ގަބުރު ތަނަވަސްކޮށްދެއްވާނދޭ، ގަބުރުގެ އަޒާބުން ނަރަކައިން ސަލާމަތްކޮށްދެއްވާނދޭ. މިއަޅާގެ ރަސްކަލާކޮ ރިޒުގު ތަނަވަސްކޮށްދެއްވާނދޭ، ރިޒުގަށް ބަރަކާތް ލައްވާނދޭ. އަދި މާތް ﷲ މަގުގަ ހޭދަކުރުމުގެ ތައުފީޤު ދެއްވާނދޭ. މިއަޅާގެ ރަސްކަލާކޮ މިއަޅާގެ ދަރީންނަކީ މާތް ﷲ ކިޔަމަންތެރި، މައިންބަފައިންނަށް ކިޔަމަންތެރި ދަރީން ކަމުގަ ލައްވާނދޭ. ކުދިންގެ ދުނިޔޭގަވެސް އާޚިރަތުގަވެސް މަތީ މަގާމް ދެއްވާނދޭ. ކުދިންގެ ހިތް އަލިކޮށްދެއްވާނދޭ. އެ ކުދިންގެ މި ކިޔެވުމުގަ ބަރަކާތް ލައްވާނދޭ. މިގޮތަށް ގިނަ ގިނައިން ދުޢާ ކުރާށޭ ދަރީންނަށްޓަކާ މާތް ﷲ އިޖާބަ ކުރަން. ދެން ހަމަ ޞަލަވާތް ކިޔާ ނިންމާލާނެ. އަނެއްކާވެސް ފާފައެއް ކުރެވުނީމަ އަނެއްކާވެސް ތައުބާވާނެ. އަނެއްކާވެސް ފާފައެއް ކުރީމަ އަނެއްކާވެސް ތައުބާވާނެ. އަޅުގަނޑުމެން ތައުބާވީމަ މާތް ﷲ ވަރަށް އުފާފުޅުވެވޮޑިގަންނަވާނެ. އޭގެ މިސާލު ޖައްސަވަމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، މީހަކު ޖަމަލަށް ކާބޯތަކެތި އަރުވައިގެން ސަހަރާގަ ދަތުރު ކުރަމުން ގޮސް ވަކި ހިސާބަކަށް ގޮސް އޭނަ އަރާމުކޮށްލަން މަޑުކޮށްލި ޖަމަލު އައްސާފަ ނިދުނީ، ނިދާ ހޭލިއިރު ޖަމަލު އޮތީ ކާބޯތަކެއްޗާ އެއްކޮށް ހިނގައްޖެ. ދެން މީނަ ޖަމަލު ހޯދަން އުޅެއުޅެފަ ނުފެނިގެން ދެން މީނަގެ މަރުކަން ވާނީ ސަހަރާ ތެރޭގަ. މާޔޫސްވެގެން ދެން ހިތަށް އެރީ މަރުވަން ވެސް ތިމަންނަ އޮންނާނީ މިތަނުގައޭ. އެތާ އޮއްވާ ނިދުނީ. ދެން ހޭލިއިރު ޖަމަލު ހުރީ ކާބޯތަކެއްޗާއެކު އައިސްފަ. ވީ އުފަލުން މާތް ﷲ އަށް ޝުކުރު ދެންނެވި ގޮތުން އޭނަ ދޫ އޮޅުނީ. އުފާވެގެން ގޮސް ދެންނެވުނީ މިއަޅާގެ ރަސްކަލާކޯއޭ، އިބަރަސްކަލާނގެއަކީ މިއަޅާގެ އަޅާއޭ، މިއަޅާއަކީ އިބަރަސްކަލާނގެ ވެރިރަސްކަލާނގެ. މީނަ ވީ ވަރަށްވުރެ މާބޮޑަށް އުފާފުޅުވެވޮޑިގަންނަވާނެ އަޅުގަނޑުމެން ތައުބާވީމަ. އެހެންވީމަ މާތް ﷲ އުފާފުޅުވެވޮޑިގަންނަވާ ކަމެއް ގިނަ ގިނައިން އަޅުގަނޑުމެން ކުރެވޭތޯ ބަލަން އެބަޖެހެޔޭ. އެހެންވީމަ ތައުބާވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން މި އަބަދުވެސް ބަލަން ޖެހޭނީ މި އަނެއްކަމަކީ، މައިންބަފައިންނާ ބެހޭ އެއްޗެއް ހަނދާންވީ. މައިންބަފައިންގެ ހައްގުތައް ވަރަށް ބޮޑޭ. ހިތަށްވެސް ނާރުވާށޭ ގޯސް އެއްޗެއް. ﷲ ތަޢާލާ ޤުރުއާނުގަ އަންގަވަނީ، "ربكم أعلم بما في نفوسكم." ތިޔަބައިމީހުންގެ ހިތަށް ތިޔަބައިމީހުންގެ މައިންބަފައިންނާ މެދު އަރާ ދެކޮޅުވެރިކަން ނުރުހުމުގެ ލަފުޒުތައްވެސް ﷲ ތަޢާލާ ދެނެވޮޑިގެންވޭ. ނުރުހުން ހިތަށް އަރާ. "إن تكونوا صالحين فإنه كان للأوابين غفورا." އެ ރަނގަޅުކޮށްފަ ތައުބާވީމަ ﷲ ތަޢާލާ ފުއްސަވައި ދެއްވާނެ. އެހެންވީމަ އެކަހަލަ އެއްޗެއް ވެސް މައިންބަފައިންނާ މެދު ހިތަށް ނާރުވާށޭ. ދެން އަބަދުވެސް ގޭތެރޭގެ އެކަކު ހުރިހާ އާއިލާގެ މީހުން ސުލްހަވާން ޖެހޭނެ. ބޮޑެތި މީހުންނަށް ދޫކުރަން ޖެހޭނެ. އެމީހުން ބަސް އަހަން ޖެހޭނެ. އެ ފަހަރެއްގަ އުނދަގޫ ކަމަކަށް ވެދާނެ ބައެއް ކަންތައްތައް. ގޭތެރޭ ކަންތައް ނިންމާނީ ގޭތެރޭގަ. އަސްލުގަ ތިބޭފުޅުން މި ދަރިންނަށް ވަގުތު ދޭން އެބަ ޖެހޭ. ދެމަފިރިން ދަރިން ގޮވައިގެން އެބަ ޖެހޭ ބޭރުމައްޗަށް ނުކުމެ. ދަރިން މި ކުޑަކުދިންނަކީ ލޯބި ބޭނުންވާ ބައެއް. އެ ލޯބި ދެވޭ ހެއްޔޭ އަޅުގަނޑުމެންނަށް؟ އަޅުގަނޑު މިއުޅެނީ އަބަދުވެސް ރިޒުގު ހޯދަން. ރިޒުގު އޮތީ ލިޔުއްވާފަ. 24 ގަޑިއިރު މަސައްކަތް ކުރިޔަސް، 12 ގަޑިއިރު މަސައްކަތް ކުރިޔަސް، އެ ދުވަހު އެ މާތް ﷲ ލިޔުއްވި ވަރަށްވުރެ އިތުރަށް އެންމެ ލާރިއެއް ވެސް ނުލިބޭނެ. ދަރިން ގޮވައިގެން ދެމަފިރިން ނުކުމެލާށޭ ހަވީރު ބޭރަށް، އެކުދިންނާ އެއްކޮށް ކުޑަކޮށް މަޖާކޮށްލަން، އެކުދިން ވަރަށް ހިތްހަމަޖެހޭނެ. އޭރުން އެކުދިން އަހަރުމެންނަށް އަޅާލާނީ. ދެމަފިރިން އެބަ ޖެހެޔޭ ގޭގަ ހަފްތާއެއްގެ ފަހަރު ބައްދަލުވުން ބާއްވަން. ކޮފީއަށް ދާނީ ރައްޓެހިންނާއެކީ ނޫނޭ، ކޮފީއަށް ދާނީ އަނބިމީހާ އެއްކޮށޭ، ދަރިން ގޮވައިގެންނޭ ދާނީ ކާން. އެހެންވީމަ ބައްދަލުވުން ބާއްވަން އެބަ ޖެހެޔޭ އެކަކު އަނެކަކަށް ކޮބައިތޯ އިސްލާހު ކުރަންޖެހޭ ކަންތައްތައް، ކޮބައިތޯ ގޭގެ ކަންތައް، ކޮބައިތޯ ދަރިން ކިހިނެއްތޯ މިގޮތަށް މަޝްވަރާ ކޮށްލިން ހެއްޔޭ؟ ދަރިންނަށް ނަސޭހަތް ދޭށޭ ކައިރީގަ ބައިންދެން ކޮންމެ ދުވަހަކުވެސް. އެކުދިން އޭގެ ހުސް ސިކުނޑިތަކެއް ބޭނުން އެއްޗެއް އެޅޭނެ. ނަމަ ނަމަ އެއްވެސް މީހަކު ރުޅި ކޮންޓްރޯލް، ރުޅިއެއްކި އަސް ރުޅިއަތުވެއްޖިއްޔާ ހަށިގަނޑުގެ ތިން ގުނަވަނަކަށް އަސަރު ކުރާނެ. ދުލަށް، އަތަށް، ހިތަށް. ހިތަށް ހަސަދަވެރިކަން އަންނަނީ. އެހެންވީމަ ރުޅި ކޮންޓްރޯލް ކުރާށޭ، އެއީ ވަރަށް މުހިއްމު ކަމެކޭ. އަނބިމީހާވެސް ފިރިމީހާވެސް ގޯހެއް ހެދިއްޖެ ހަޅޭއް ނުލަވާށޭ. ނަސޭހަތް ދޭށޭ އެކަކު އަނެކަކަށް. ބުނާށޭ މިފަހަރު ތިމަންނަށޭ ގޯސްކޮށް ދެން ހަދާނަމޭ. އެހެންވީމަ އަބަދުވެސް ދޫ ދޭށޭ. އަނެއްކާވެސް ކުށެއް ހެދުނީ އަނެއްކާވެސް ދޫ ދޭށޭ. އެގޮތަށޭ އުޅެނީ މި އެއްދުވަހަކަށް ނޫނޭ ކައިވެނިކޮށްގެން މިއުޅެނީކީ. ވަގުތު ދޭށޭ. ވާހަކަ ރީއްޗަށް ވާހަކަ. ތިމާ ތިމާގެ އަނބިމީހާއަށް ނުކުރި އިޙްތިރާމެއް ކުރާކަށް އެހެން މީހަކު ނާންނާނެ. ތިމާ ތިމާ މި އަނބިމީހާއަށް ނުކުރި އިތުބާރެއް ކުރާކަށް އެހެން މީހަކު ނާންނާނެ. ތިމާ ތިމާ ފިރިމީހާއަށް ނުކުރި އިތުބާރެއް އިޙްތިރާމެއް ކުރާކަށެއް އެހެން މީހަކު ނާންނާނެ. ތަނެއް ހަލާކުކޮށްލެއްޖެ އިތުބާރު ގެއްލުވާލެއްޖެ. ކުންފުންޏެއްގެ މެދުގައި އިސްވެރިންގެ މެދުގައި އިތުބާރު ގެއްލުވާލެއްޖެ ތަން ހަލާކުވާނެ. އެހެންވީމަ، އެބަ ޖެހޭ އަސްލުގަ ވިސްނައިގެން ރަނގަޅަށް ކުރިއަށް ދެވޭތޯ ބަލަން އެބަޖެހޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، މާތް ﷲ އެގޭގެ އަހުލުވެރިންނާ މެދު ހެޔޮގޮތް މެދުވެރި ކުރުވައިފި އެގެއަކަށް އޯގާތެރިކަން ބާއްވައިލައްވައޭ. އެހެންވީމަ އޯގާތެރިކަން މީ ވަރަށް މުހިންމު އެއްޗެއް. ދޫ ކޮންޓްރޯލް ކުރައްވާށޭ ހުރިހާ ބޭފުޅުން ވެސް. ތަށިން ނެގޭނީ ތަށީގަ ހުރި އެއްޗެކޭ. ތިމާއަށް އަނެކަކަށް ދެވޭނީ ތިމާ އަތުގަ ހުރި އެއްޗެއް. ހަޑި އެއްޗިތައް އުކާލާށޭ. އެހެންވީމަ ﷲ ތަޢާލާ ވަނީ، "وقل لعبادي يقولوا التي هي أحسن." މުޙައްމަދުގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަލޭގެފާނު ތިމަން ﷲ ތަޢާލާ އަޅުތަކުންނަށް ވިދާޅުވެ ދެއްވާށޭ، ރިވެތިކޮށް ވާހަކަ ދައްކާށޭ، "إن الشيطان ينزغ بينهم." ޝައިޠާނާ ފިތުނަ ފަސާދަ އުފައްދޭ. އެހެންވީމަ ވާހަކައިގެ ޚުލާޞާއަކީ، އެންމެ ފުރަތަމަ މި ގިނަގިނައިން ތައުބާވާށޭ. ދެވަނަ ކަމަކީ، އަބަދުވެސް ހިނގާއިރު، أستغفر الله، سبحان الله، سبحان ربي الأعلى وبحمده، سبحان ربي العظيم، ربنا لك الحمد. މީ ނަމާދަށް ޚާއްޞަ އެއްޗިތަކެއް ނޫން މީކީ. އަބަދުވެސް މި ކިޔާށޭ، ހިނގާއިރުގަވެސް އޮށޯވެގެންވެސް މިކަހަލަ ރަނގަޅު އެއްޗެއް ކިޔާށޭ. ދެން ޣީބަ ނުބުނާށޭ. މައިންބަފައިންނަށް ކޮންމެ ދުވަހަކުވެސް އެބަ ޖެހެޔޭ ޒިޔާރަތް ކުރަން. އެމީހުންނާ ވާހަކަ ދައްކާލަން ތިބެންޖެހޭ. އެމީހުން ވަރަށް ބޭނުންވާނެ ވާހަކަ ދައްކާލަން. ދެން ދަރިންނަށް ނަސޭހަތް ދޭން އެބަޖެހޭ، ދެމަފިރިން އެކަކު އަނެކަކަށް ވަގުތު ދޭން އެބަޖެހޭ، ދަރިންނަށް ވަގުތު ދޭން އެބަޖެހޭ. މި އިޙްތިރާމް ކުރަންޖެހޭ އެކަކު އަނެކަކަށް. އެ ވަރަށް މުހިންމު ކަމެއް. ދަރިން ވާނީ ކިތަންމެ ބޮޑުވިޔަސް ދަރިންނަށް ވާނީ ފަހު ވާހަކަ. އެއްދުވަހަކު މީހަކު މިއަންނަނީ އޭނަޔާ އޭނަގެ ދަރިފުޅާ ދެމީހުން މިތިބީ ދަނޑު ފަސްގަނޑު ޖަހަން، ހޫނު މޫސުމް ވަރަށް ހޫނު ގަދަ. ދެން މި ފިރިހެން ކުއްޖާ ބުނެ ބައްޕާއޭ މިހާރު ވަރަށް ހޫނު ގަދައެއް، ބައްޕަ ގޮސް ހިޔަލުގަ އިށީންނާށޭ. ވަރަށް ރަނގަޅު ކުއްޖެއް ވީމަ. ދެން ބައްޕަ ގޮސް ހިޔަލުގަ އިށީން އިރުކޮޅަކުން ބައްޕަ ގޮވަނީ ދަރިފުޅާ ދަރިފުޅުވެސް އަންނާށޭ، ދެން މިހާރު ހޫނު ވެއްޖެ. އޭނަ ބުނެ ތިމަންނަ މިތަން ނިންމާލަފޭ ދާނީ. ދެން މީނަ ބައްޕަ ދިޔަ ގެޔަށް ގޮސް އޭނަގެ ދަރިފުޅުގެ ދަރިފުޅު ގޮވައިގެން އައިސް އަވީގަ ހުންނަނީ. ހުންނަން ފެށީމަ އޭނަ ބުނެ ބައްޕާއޭ ތީ ކުޑަ ކުއްޖެއް ނޫން ހެއްޔޭ، ހޫނުވާން ނޫން ހޭ އޭނަޔަށް. މީނަ ބުނާނެ ދަރިފުޅާއޭ ދަރިފުޅަށްވެސް ހިތްދަތިވެއްޖެ، ދަރިފުޅުގެ ދަރިފުޅު އަވީގަ ބެހެއްޓީމަ ހަމަ އެ ހިތްދަތި ތިމަންނަވެސް ވާން ނޫން ހެއްޔޭ އިނގޭތަ؟ އެއީ މާ ކިތަންމެ ބޮޑުވިޔަސް ދަރިން ވާނީ ދަރިންނަށް ހަމަ މައިންބަފައިންނަށް ކައިރިއަށް ދާށޭ، އެމީހުން ކައިރި ވާހަކަ ދައްކާ ހުންނާށޭ، ދޫ ރައްކާތެރި ކުރާށޭ، އިރާދަކުރެއްވިޔާ މުޖްތަމަޢު އިޞްލާޙު ވާނެ. އެހެންވީމަ ސުވާލެއް އޮތިއްޔާ ކޮށްލެވިދާނެ. ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ ތިމަން ކަލޭގެފާނު ދުވާލު 100 ފަހަރު ތައުބާވަމޭ. ތައުބާވާން ވިދާޅުވާ ތަންކޮޅަކީ، رب اغفر لي وتب علي إنك أنت التواب الغفور. އިބަ މިއަޅާގެ ރަސްކަލާކޯއޭ، މިއަޅާގެ ތައުބާ ގަބޫލު ކޮށްދެއްވާނދޭ، މިއަޅާ މާފް ކޮށްދެއްވާނދޭ، އިބަ ރަސްކަލާނގެ ގިނަ ގިނައިން މާފް ކޮށްދެއްވާ، ތައުބާ ގަބޫލު ކުރައްވާ ރަސްކަލާނގެ. މިގޮތަށް ދިވެހިބަހުން ކިޔަސް ހަމަ އެއް ތާކު ޖެހޭނީ. 100 ފަހަރު ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ވިދާޅުވާ ތަންކޮޅަކީ އެ ތައުބާވާން.